สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไตร่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ก็ขอความเจริญในธรรม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เมื่อว่าแตกตื่นมืนต๋าตื่นจืนขึ้นมาก็มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเนาะ มาปะกั๋นวันนี้ก็ตรงกับวันศุกร์ ศุกร์ตี้ 11 ของเดือนสิงหาคม พุทธศักราช 2566 เข้ามานี่เนาะ วันพูกนี้จะเป๋นวันแม่แล้วเน่อ ศรัทธา 12 สิงหา มหาราชินีนะ ซึ่งก็เป๋นวันแม่แห่งชาติ ตี้เฮาจะได้มีกิจกรรมหลายอันหลายอย่างเนาะ ซึ่งก็เฮาก็บางทีเปิ้นก็ไปเกี่ยวกับว่าไปพัฒนาตี้หั้นตี้นี่ ไปวัดไปวา แต่ก็ไปทำบุญหื้อป้อหื้อแม่เนาะ เวลาป้อแม่เปิ้นลุ่มหายต๋ายจาก ถือว่าเป๋นวันแม่นะ ตานขันข้าวขันน้ำ เอาละเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงก็จะนำไหว้พระหื้อเกินเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สกาเลนะ พุทธัง อภิปูชยามะ อิมินา สกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มาเป๋นเนื้อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้ ได้มาสืบทอดพระศาสนา เผยแผ่สัจธรรมกำสอนเนาะ ขององค์พระสัมมาสัมพุทธเจ้าเนาะ ขอหื้องอกงามไพบูลย์ในพระศาสนาเนาะ อยู่เมตตาพาลุมศรัทธาญาติโยม เป๋นก๋ำลังจิตก๋ำลังใจ๋ กับป้อออกศรัทธาเนาะ ป้อหลวงแม่หลวงก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานนะ เป๋นร่มโพธิ์ร่มไทรของลูกของหลาน เป๋นปูชนียบุคคล ลูกหลานตานเต้าได้มาทำบุญ หรือว่ามาสักการะปู๋จากราบไหว้อี้นะเนาะ ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็ดี นอนอยู่กับตั๋งกับเตง ก็ขอเอาวิทยุเป๋นกู่เป๋นกีมนะลุงเนาะ เป๋นกู่เป๋นกีมนะ ลูกหลานตานเต้าจะขับรถออกคุ้มออกโฮ่ มีสติก่อนสตาร์ท รถมันหลาย ขอหื้อไปดีมาดีทั้งขาไปและขากลับเน่อ เอาละ ต่อไปตะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ตั้งแต่ช่วงเวลาตี 3 ถึง 5 โมง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่นะฮะ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ อันนี้เป๋นคลื่นใหญ่คลื่นสูงไปไก๋ข้ามไหล่ดอยนางแก้ว ดอยขุนตาล ติดกับปู๊นน่ะเน่อ เจียงดาวปู๊นนะ คลื่นไปไก๋ ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ หลวงป้อใหญ่เฮา แล้วขอกราบขอบคุณในเมตตาธรรมอาจารย์เจริญ โชติธัมโม นะ แล้วก็ท่านพระอาจารย์อมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปี้โจ้ อันนี้ก็ตังเมืองฝาง แม่อาย ไชยปราการ พดแผวดอยลาง เปิ้นฟังกั๋นหลายว่ะนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ อันนี้ก็ไปไก๋ คลื่นไปไก๋ตวย ตุ๊ลุงสแตนด์บายไว้ตังหลังนี่ เปิดเบาๆ เนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูวาปีวรมณิต ท่านพระอาจารย์ชวลิต ชยวังโส ปี้น้องโซนใต้สายใต้ก็ฟังกั๋น แต่เพลงมาวันนี้ลูกกรุงเนอะ เพลงอมตะลูกกรุงนิรันดร์กาลเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเนอะ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่มเนอะ เปิ้นตั้งสถานีไว้ตี้วัดของเปิ้นหั้นน่ะนะ ขอบคุณท่านพระอาจารย์ปลัดอุทัย ตึงสองอุทัย โดยปี้น้องแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเนอะ โดยคุณอนุพงษ์ ตาจินะนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุสีคำเรดิโอ นาเหลืองนอก จังหวัดน่านเนอะ ปี้น้องน่านก็ฟังกั๋นหลาย แล้วก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ อันนี้เป๋นคลื่นสถานีบุญต่างๆ เนอะ ศรัทธาญาติโยมอี่ป้ออี่แม่เฮา ถ้ามีเปิ้นหมู่นี้เกาะก้องสัญญาณไป เฮาก็บ่ได้ฟัง ตุ๊ลุงจะอู้ธรรมอู้โมทปานใดก็ต๋าม ตึงผดผิวหอ ตึกเอ๊ะตี้เนี่ย ห้องสี่เหลี่ยมเนี่ยเน่อ บัดนี้ตุ๊ลุงก็ฮับเปิดสัญญาณไปนะ เสริมไปตี้วัดปากทางเจริญ วัดปากทางเจริญนี่เป๋นหัวจ่ายโด จ่ายไปตี้หั้นตี้นี่นะ กั๋นมีเปิ้นเปิดฮับสัญญาณ ตุ๊ลุงก็ตึกเอ๊ะเนี่ยเน่อ เอาละเนาะ ศรัทธาญาติโยมตังหลาย เฮามาปบมาปะกั๋น ก็เป๋นวันศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้ตุ๊ลุงได้ฮับสัญญา เปิ้นว่าได้ฮับฉันทานุญาต ได้ฮับอนุญาตในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็บอกว่าตุ๊ลุง วันศุกร์นี้ตุ๊ลุงเข้าก่อนเน่อ ต้านตุ๊ปี้เก่งเปิ้นบ่พร้อมเตื้อ อี้นะ ตุ๊ลุงก็เลยมาเข้ารายก๋านเนาะ ศรัทธาญาติโยม วันนี้จะได้เตสน์ธรรมเน่อ แม่เพ็ญ แม่เพ็ญขาวเตี้ย ฟังอยู่ก็แฮ เกมน้ำหยาดเน่อ วันนี้เปิ้นเป๋นเจ้าภาพ จะเตสน์ธรรมมรดกธรรมปื้นเมืองนะ อานิสงส์ของก๋านทำบุญงานศพเน่อ แม่เพ็ญเน่อ ก็เดี๋ยวก็ว่าเจ้าภาพตำกำเนาะ เรือโทคณิต บารมี เปิ้นเขียนไว้ว่า คนเจียงใหม่เปิ้นว่าเป๋นคนใจ๋บุญ คนละปูนเปิ้นว่าเป๋นคนใจ๋ดีเนี่ย คนลำปางเปิ้นว่าเป๋นคนใจ๋กว้างดี คนอู้หวานขานโม่นดี ว่าเป๋นคนเจียงฮายเนี่ย คนใจ๋เย็นใจ๋จุ่มนะ คนใจ๋เย็นใจ๋จุ่ม เปิ้นว่าเป๋นคนแม่ฮ่องสอน แล้วก็คนอ่อนน้อมเปิ้นว่าเป๋นคนพะเยาเนี่ย คนเมืองแป้เปิ้นว่าหม้อฮ่อมเจ้าเก่า คนเมืองน่านเปิ้นว่าบ่เบาเน่อ สาวงามโสภา ต้านเรือโทคณิต บารมี เปิ้นก็กิ๋นตานได้ไหนเปิ้นก็ไปนะ เปิ้นก็ไปนะ อันนี้เปิ้นก็ฟัง ติดต๋ามฟังกู้ต๋นอะ ฟังกู้ต๋นกู้องค์นะ ศรัทธาญาติโยมตังหลาย ขอแจ้งก่อนเนาะ วันพูกนี้เป๋นวันเสาร์ เป๋นรายก๋านตุ๊ลุงโดยตรง แต่วันพูกนี้เป๋นวันแม่นะ ศรัทธาญาติโยมตังหลาย 12 สิงหา มหาราชินี ตุ๊ลุงก็จะขอเอิ้นบอกหื้อกับป้อออกศรัทธาว่า กิจกรรมวันพูกนี้เฮายกเว้นก่อนเนาะ เป๋นวันแม่ เป๋นวันมงคลเป๋นอย่างยิ่ง เฮาจะไปฮับศีลปู้น วันตี้ 13 ปู้นตี้เมืองฝางปู้นนะ เปิ้นถ่ายทอดลอเนาะ วันพูกนี้ตุ๊ลุงก็จะได้อารัมภบทเกี่ยวกับวันแม่เนาะ คุณแม่ก้าเยียะนะ จะเซาะสรรหานิทานเรื่องแม่ เรื่องคุณ ความกตัญญูหยังต่างๆ แล้วก็จะเตสน์น้ำเตสน์ธรรม มีเจ้าภาพวันพูกนี้ก็คุณโยมยุพิน หอมมาลา ปี้น้อย เปิ้นอยู่แม่โยกนะ ก๋างเวียงเจียงใหม่ หน้าศาลากลางนี่เปิ้นเป๋นเจ้าภาพตวยนะ วันพูกนี้จะได้อู้กั๋นเรื่องแม่กั๋นต่อไปนะ เอาละ พุทธิธรรมคนเดิมเปิ้นว่าสิ่งเหล่านี้นะ บ่ใจ้เป๋นเหตุบังเอิญ แต่เป๋นธรรมทานอมตะตี้เธอเคยจ้วย เคยสร้าง เคยมอบหื้อกับผู้คนนะ วิบากมหากุศลแห่งธรรม จึงมอบสติปัญญา อมตะธรรมหื้อเธอเนี่ย หื้อได้ฮู้ว่านี่คือภพชาติสุดท้ายตี้สิ้นสุดกรรมนี้แล้ว เธอจะบ่ต้องไปหมุนวนซ้ำๆ ซากๆ กับวิบากกรรมเดิมๆ อีกต่อไป นี่ อันนี้ชัชวาล เพ่งธรรมะนะ ฟังกั๋นง่ายๆ เดี๋ยวก่อนเน่อ ยังบ่จบเตื้อ อันนี้อู้เรื่องเคราะห์แหมกำเนาะ เปิ้นว่า ผู้กำลังป๊นเคราะห์นะ ผู้กำลังป๊นเคราะห์ กำลังป๊นวิบาก กำลังป๊นตุ๊กข์ กำลังจะพ้นโลกพ้นกรรม กำลังจะขอให้จบสิ้นภพชาตินี้ด้วยธรรมปัญญา นี่ ในจุดหักมุมของภพชาติที่เธอจะได้บ่ตกต่ำลงอีกต่อไป ชะตากรรมที่เธอกำหนดเอาไว้ในช่วงเวลาแห่งเคราะห์ น่ะ มฤตยู นี่ แล้วเปิ้นก็ว่า ความต๋ายครั้งนั้นจะเป๋นครั้งสุดท้าย หื้อกิเลสทั้งหมด หื้อได้ต๋ายจากนะ ต๋ายจากไปจากสติปัญญา ฮู้เท่าทัน เปื้อเธอต้องก๋านจะผ่านป๊นตุ๊กข์แห่งความดิ้นรนกระวนกระวายเนี่ย ทำหื้อหมดสิ้นเชื้อแห่งแรงจูงใจ๋ ชะตากรรมตี้เล่นบทหนัก บีบคั้นทุกช่องทาง เล่นเธอทุกๆ เรื่องมาพร้อมๆ กั๋น เปื้อกดดันหื้อเธอดิ้นบ่หลุดหนีป๊น หนีบ่ป๊น จ๋นก่อเกิดความกึ๊ดตี้จะทำหื้อสิ่งนั้นแย่ๆ ว่าแย่ๆ จ๋นก่อเกิดกำอู้ตี้จะเอ่ยปากอำลา จ๋นก่อเกิดก๋านกระทำสิ่งตี้สิ้นคิดทั้งหลายเนี่ย แล้วอยู่ๆ สติปัญญาก็ปรากฏโดยฉับพลัน ก็ก่อเกิดปาฏิหาริย์ เอาตั๋วรอดมาได้ชั่วเพียงขณะเนี่ย อยู่ๆ ก็ปะหันข้อคิดคติธรรมในช่วงจังหวะเวลาตี้ปอดี อยู่ๆ ก็มีผู้จี้แนะตรงกับความตุ๊กข์ แล้วก็ป๋งบอกวิธีตางป๊นตุ๊กข์ อยู่ๆ ก็ได้ฮับก๋ำลังใจ๋จากคนรอบข้าง สิ่งตี้ฮักตี้เข้าใจ๋ เธอมักจะอ่อนสยบนะ อ่อนสยบนะ สิ่งเหล่านี้บ่ใจ้เหตุบังเอิญนะ เป๋นธรรมดาตี้เป๋นอมตะทานตี้เธอเกยสร้าง เกยมอบหื้อกับผู้คน วิบากมหากุศลแห่งธรรมจะมอบนะ จึงมอบสติปัญญาอมตะธรรมหื้อเธอยังไงล่ะ อันนี้ก็คือ หื้อได้ฮู้ว่า นี่คือภพชาติสุดท้ายที่สิ้นสุดกรรมนี้แล้ว เธอจะบ่ต้องหมุนวนซ้ำซากกรรมวิบากเดิมๆ อีกต่อไป จบเนาะ อันนี้เป๋นข้อคิดของพุทธิธรรมคนเดิม มีแถมอันนึ่งนะ ศรัทธา เปิ้นว่าเงินคำนี่มันหายาก ฮากไม้มันอยู่ตี้แข็ง แล้วก็กว่าจะได้เงินได้คำมานะ มันก็ต้องก๋านเหื่อบ่ไหล ไคบ่ย้อย ตึงบ่ได้มันมานะลุงเนาะ นะ เงินคำบ่สำคัญนะ ต๋ายแล้วบ่ได้เอาไปสักอย่าง ก็ต๋อนตี้มันต๋ายเดี๋ยวเนี่ย มันลำบากนะ เซาะหานี่ปวดโต้ โหมุ่นกุนสุขนะ เปิ้นเขียนไว้อย่างอี้เนาะ เงินบ่ใจ้สำคัญต๋อนมีนะ เปิ้นว่าเงินบ่สำคัญต๋อนมี แต่มันสำคัญต๋อนบ่มีปู๊นนะ ยามมันมี ปวดโต้ 20 บาทก็มีก้าเนี่ยลุงเนาะ สตางค์ 20 บาทก็มีก้านะ เปิ้นว่ากิ๋นข้าวก็ต้องใจ๊เงิน แต๊ก่า กิ๋นข้าวกิ๋นหยังก็ปะร้านก็กั๋นมีเงินก็กลืนน้ำลายออกๆ มีสตางค์ซื้อนะ กิ๋นข้าวก็ต้องใจ๊เงิน ไปหาหมอก็ต้องใจ๊เงิน คลินิกต่างๆ เนี่ยนะ เดินตางก็ต้องใจ๊เงิน กั๋นมีก๋านเดินตางก็ไปรถไปลาก็เติมน้ำมันแล้วรถไป มีรถยนต์ 100 คัน 1,000 คัน บ่มีน้ำมันรถนั่นก็บ่แล่น เปิ้นว่า เพลงเปิ้นตึงว่าเนาะ ชีวิตเฮาก็เหมือนกั๋นนะ ต้องหยอดด้วยน้ำมันนะ ถ้ามีเงินมีคำก็ปากหมองต๊องแห้งลุงเอ้ย จะไปกิ๋นสัง เดินตางก็ต้องใจ๊เงิน ก้าน้ำก้าไฟ ก้าเทอมลูกเต้าเหล่าหลานก็ต้องใจ๊เงินนะ บ่มีเงินทำอะหยัง เปิ้นว่ามีเงินทำอะไรก็ได้นั่นแหละนะ ได้ทั้งนั้น เปิ้นว่าเงินซื้อสังคม อันนี้เป๋นตั๋วฝรั่งเนี่ยมันได้นะ บางครั้งเนี่ยยังซื้อผิดหื้อเป๋นถูกได้เลยนะ เอี้ยนี่ศรัทธาเนาะ ได้ยินกำนะก็ อันตุ๊เจ้าตี้ไหนเปิ้นว่า เงินนี่ตกใส่หญ้าก็หญ้าต๋าย ตกใส่ควายก็เป๋นลาภ ตกใส่บาปก็เป๋นบุญ ตกมาลุนก็ได้มาก่อน อันเนี้ยเปิ้นว่านะ เปิ้นว่าบางครั้งยังซื้อผิดหื้อเป๋นถูกได้ แต่ก่อนนี่ศรัทธามันเจอนะ เปิ้นฮับจ้างติดคอกก็ได้วะ ดู เอี้ย เลิกบอกได้แล้วว่าเงินบ่สำคัญก็สำคัญกำแล้วนะ ถึงแม้ว่ามันจะซื้อมิตรแท้ ซื้อกาลเวลา ซื้อความต๋ายบ่ได้ก็ต๋ามเต๊อะ แต่มันได้ยืดระยะเวลาได้เนาะ ยืดได้ ยืดความต๋ายได้นะ ก็ลองไปโฮงยาเลาะกั๋น ได้ยินเสียงออดๆ ออดๆ นะ เปิ้นเอาอันครอบหูดังไงนะ ยื้ออายุได้นะ กั๋นถอดก็ต๋ายเน่อ โดะนะ กั๋นว่าเอ๊ะนะ โอ้ ตั๋วใจ๋อ่อนเนาะ นะ ซื้อความสะดวก ซื้อความสบายก่อนต๋ายได้ นี่ เลิกโลกสวย แปลว่าเลิกโลกสวยแล้วก็มองความจริง เฮาทำงานก็เปื้อเงินใจ้ เฮาไปงาน ไปตี้ไหนก็ต๋าม ไปฮับจ้างอ้างบ่ายก็เปื้อเงินใจ้ แม่น หนานเอ้ย คนตี้ซื้อจีวิต ซื้อความสุขได้อย่างแท้จริง แน่ เปิ้นว่าอันนี้คือคนตี้ปอใจ๋ในตั๋วเอง และมีอิสรภาพทางการเงิน เพราะไม่ต้องไปปวดหัวกับเรื่องใดๆ และใจ๊จีวิตได้อย่างมีความสุข เพราะว่ามีเงิน นี่เนาะ เงินนี่ก็คือว่า แม่ไปวัดอะ แม่ใส่หยังพ่อง โอ๊ย แม่ก็ติดกั๋นติดตุ๊นะกะ ใส่เงินอะ ใส่สตางค์ แม่ใส่เต้าใด ใส่ 3 บาท ก็ปอดีอยู่ แหมกำนึ่งว่า แม้ผู้ตี้แก่เฒ่าเดินนะ บ่ได้คนนึ่งมีคุณเฒ่า เตียวบ่ได้คนนึ่ง นี่เป๋นคติธรรมนะโลมเน่อ เอ๊ะ เหมาะมันว่าวันแม่ปุ้นนี่กาเนาะ เอ้ย ว่าวันแม่ปุ้นนี่กาเนี่ยนะ อันนี้ เอาไว้เนาะ ผู้ก็เซาะหาได้ใหม่ มีคนแก่คนเฒ่าเดินบ่ได้ นอนติดตั่งติดเตียง เป๋นตี้น่ารำคาญใจ๋ของลูกจายลูกบ่าวคนนึ่งของเปิ้นนะ โอ้ ลูกก็ปรนนิบัติป้อแม่อย่างดีเหลือเกิน สมัยนั้นก็ยังบ่มีสถานตี้สงเคราะห์คนเฒ่าชรา มีบ้านบางแคเด้อนะ เอ๊ะ ไอ้ลูกบ่าวนี่มันเป๋นลูกเนรคุณจ๊ะ บ่ฮู้บุญคุณแม่ จึงบ่ฮู้ว่าจะเอาแม่ไปฝากไว้กับใผหื้อเลี้ยงแตนฮะเนี่ย มันเป๋นภาระของลูกแต๊ๆ เน่อนะ จึงตัดสินใจ๋แบกเอาแม่ไปป่อยตี้ป่าว่ะ หื้ออยู่ต๋ามยถากรรม นี่ แม่ก็บ่วอนขอ โอ้โห บ่วอนขอลูก บ่ถามว่าทำอะหยังลูก ลูกเอ้ยแม่ เอาแม่ไปไหน หามแม่ไปไหนน่ะ เนี่ย จะหามแม่ไปไหน แต่ว่าแม่ตั้งใจ๋ แม่ก็ฮู้ในใจ๋แล้วนะ แม่ก็เลยหักกิ่งไม้ไปต๋ามหนตางไปเรื่อยๆ ว่ะ ไปเถิงป่าลึกๆ หนาปู้นน่ะ ทันใดนั้นเอง ไก๋มากแล้วบ่ ลูกจายหัวแก้วหัวแหวนของแม่ตี้ฮักนะ แต่ว่ามันฮักแม่นี่ ก็วางแม่ไว้ตี้บนโขดหิน แล้วก็หันหลังกลับว่ะ เดินออกมาจากแม่ว่ะนะ เดินกลับหลัง เดินกลับทางเดิมนะ ต๋อนนั้นเอง ตี้แม่ต้องตะโกนต๋ามหลังลูกจายว่า ลูกเอ๋ย ลูกเอ๋ย เดินต๋ามรอยกิ่งไม้ตี้แม่หักไว้นั้นน่ะเน่อ ลูกจะบ่ได้หลงตางนะ ทั้งมีความเป๋นห่วงลูกอยู่ ดูเปิ้นเอามาป่อยละไว้แต๊ๆ แม่ยังมีความเป๋นห่วงอยู่นะ ยังว่ามาหักกิ่งไม้ตวยตางกั๋วลูกหลง มันฮู้ก่อนหน้าแล้วโด้ มันวางแผน เนี่ย มีกลอนบทนึ่งเปิ้นว่าเฮ้ยก่อ แล้วลืมไปแล้วเนี่ย พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี อันนี้จะเอาไว้เป๋นอันไตเติ้ลตอนเข้ารายการพูกเจ๊าเนาะ ลุงขอจิบน้ำก่อนเน่อ โธ่ อู้ไป อู้ไป ปวดโต้ ยอแห้งเลย คอแห้งยาวๆ ดีละ จุ่มคอละ บ่มีป้อแม่คนไหนตี้จะบ่ฮักลูกว่าเปิ้นว่า บ่มีป้อแม่คนไหนตี้จะบ่เป๋นห่วงลูก บ่มีป้อแม่คนไหนตี้อยากตี้จะหันลูกลำบากนะ ทดแทนตอบแทนคุณแม่ซะ ก่อนตี้จะบ่มีเวลาเน่อ ลูกเต้าเหล่าหลานเอ๋ย เปิ้นบ่ต๋ายก็เลี้ยงโดยก๋าย เปิ้นต๋ายก็เลี้ยงโดยใจ๋ อย่างตุ๊ลุงว่าเป๋นประจ๋ำนั่นน่ะนะ วันพูกก็อารัมภบทวันแม่แต๊ๆ เนาะ พูกนะ เอานิทานมาเล่าเรื่องแม่ตวย หีบเหล็กกาเนี่ย วันพูกนี้ยกเลิกก่อนนะลุงเน่อ ยกเลิกกิจกรรมก่อนนะ จะเอาวันแม่ล้วนๆ นะครับเนาะ และเตศน์ธรรมมันเรื่องแม่แหมกำนะ คนตี้แท้จริง ตี้มีศีลธรรม ตี้มีความเข้าใจ๋ต่อความเป๋นไปของโลก ผู้ใดได้อยู่ใก้ จะได้ฮู้สึกปลอดโปร่ง บ่จ๋ำเป๋นตี้จะต้องฝืน บ่จ๋ำเป๋นตี้จะต้องจงใจ๋ บ่จ๋ำเป๋นตี้จะต้องปรุงแต่ง แต่ยังสัมผัสได้เถิงความดีตี้มาจากส่วนลึกของหัวใจ๋ บ่ว่าจะอยู่ตี้ไหน ก็ล้วนแต่เป๋นเน่อนาบุญของโลก นี่ บทสุดท้ายลุงเน่อ อันนี้นะ ผู้ตี้ประพฤติธรรมจะพยายามตี้บ่ปล่อยปละหื้อตนเองผิดพลาด แต่หากพลั้งผิดก็จะฮู้จักสำนึกนะ ฮู้จักสำนึก จะมาขอขมา ปรับปรุงแก้ไขแถมใหม่ บ่มีใผเน่อตี้บ่เกยผิดพลาด บ่มีใผตี้บ่เกยผิด บ่มีใผตี้บ่เกยพลาด บ่มีใผตี้บ่เกยเจอนะ เรื่องร้ายๆ ต่างๆ นักรบย่อมมีแผล แต่อย่าปล่อยหื้อความผิดพลาด อย่าปล่อยหื้อเรื่องฮ้ายตี้เกิดขึ้น ก๋ายเป๋นเงาหลอกหลอนเน่อ จ๋นเป๋นเหตุหื้อตัดโอกาสตั๋วเองออกจากทางแห่งกุศล และเพราะตราบใดตี้ยังเดินตางในมรรค ก็คือหนตางนะ ตราบนั้นก็ยังมีโอกาสพัฒนา ยังเดินอยู่บนเส้นทางแห่งความเจริญ ใจ๊ทุกโอกาสตี้มีเปื้อเจริญในกุศลธรรม ในธรรม และก็ผู้อยู่ในธรรมย่อมเป๋นสุขไม่เร่าร้อน จบลงไป ศรัทธา นี่นะ เอามาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยม เป๋นตี้เอ็นดูนะ ตี้ตุ๊ลุงเล่าเมื่อเจ๊านะ ตุ๊ลุงอ่านหัวค่ำก่อนเนี่ย เป๋นตี้เอ็นดูอะ เอ็นดูหยังตุ๊ แม่มันเอิ้นตวยกู้นอะ ลูกเอ๋ย ไปต๋ามเขียดไม้ตี้แม่หักนั่นเน่อ โก๋กระดับเธอต๋ามไปนั่นน่ะ ลูกต๋ามน่ะ มาตึมลุงอะนะ ตึมลุงอะ ตอนนี้ไป ตุ๊ลุงเอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยม ชาดกมาในนิทาน เป๋นคติเตือนอกเตือนใจ๋เน่อ เรื่องหยังตุ๊ พระนิครนวาสีติสสะ ผู้มักน้อย มักน้อยนี่แปลว่าสันโดษนะลุงเน่อ มักน้อยสันโดษก็คือมีตะฮือก็ตะอั้นเนาะ ได้ก็ต๋าม บ่ได้ก็ต๋าม กิ๋นบอกปออยู่ มันจะอยู่เปื้อกิ๋นนี่นะ มักน้อยสันโดษ จึงเป๋นกำตี้ว่า คนตี้บ่เต๋นหา เอาละ เอาละ มาอีกเอาละ บางตุ๋นบางองค์นี่นะ เปิ้นไปบิณฑบาตน่ะ ปะโถ เตียวไป เตียวไป มันลูนบาตร เต๋มบาตรแล้วเปิ้นก็ปิ๊กอะ นี่นะ แต่บางคนเอาใส่ถุงย่ามนี่ ใส่ถุงย่ามนี่ ลุงก่อนหน้านี่ ก่อนตุ๊ลุงยังบ่เป๋นตุ๊ใหม่นี่ ปาถุงอันนี้ ติ้วปิ่นโตก็ติ้ว แล้วก็อุ้มบาตรก็อุ้ม ก็ไปจอดตู้ฮั้ว ก็เปิ้นบ่ได้ยินก็แต่ง เอามาเป๋น แต่งก็ปิ่นโตเหลนอัน อันตี๋นบาตร เดี๋ยวเขาตื่นกั๋นละ โอ้ เนี่ย มองๆ มา มันจะว่าเป๋นตุ๊เนี่ย เขาหันหน้าน่ะ เนี่ย มองๆ มาน่ะ เนี่ย มันมองๆ ก็คือตี๋กลองมองเนี่ย ก็ไปเอาในบ้านอันน่ะ เขาจุลูกเขานะ ลา ไปว่าตุ๊จ๊าเนี่ย มองๆ มาเปิ้นเนี่ย มองๆ มาเปิ้น ตุ๊จ๊า ตุ๊จ๊า มองๆ มาน่ะ มันว่ามองๆ น่ะ อย่า เขาเลยเป๋นตุ๊มอง พระนิครนวาสีติสสะ ผู้มักน้อยเป๋นจาใด ลองฟังก่อนนะลุงเน่อ นี่คือกุลบุตรผู้หนึ่ง เกิดแล้วก็เติบโตอยู่ในนิคม อยู่ในนิคมตำบลหนึ่งในกรุงสาวัตถี เปิ้นได้บวช แล้วก็ปรากฏจื่อเปิ้นจื่อว่านะ พระนิครนติสสะ นิครนติสสะเนี่ยนะ เป๋นผู้มักน้อย เป๋นผู้สันโดษ เป๋นผู้ชอบสงัดนะ ในความเปียรในทางธรรม แต่ ไปบิณฑบาตก็เฉพาะในหมู่บ้านตี้เป๋นญาติเท่านั้นวะนะ หมายความว่าเปิ้นไปโผดแต่หมู่ญาติอะ อันนี้ญาติปี้น้องเฮากองนี่เนาะ อันนี้ไปบ้านป้อบ้านแม่บ้านปี้บ้านน้องเฮาได้เนาะ อี้นะ เถิงคนตังหลายมีอนาถปิณฑิกเศรษฐีเนี่ยเป๋นต้นเน่อ หรือว่าเปิ้นกระทำหื้อตานก็ดี พระเจ้าปเสนทิโกศลมีมหาตาน ตังซอยของเปิ้นก็ดี โดยตานทำบุญอามิสตานก็ดี ต้านก็บ่มาในกรุงสาวัตถีเน่อ เปิ้นกิ๋นเปิ้นตานตี้ไหน เปิ้นหมายความว่าบ่ไปกับเปิ้นอะนะ ไปบิณฑบาตเฉพาะหมู่ญาติ กุ้มกิ๋นก็ปอ กุ้มฉันก็ปอนะ ภิกษุตังหลายก็ถือมาโจษจานกั๋นติเตียนนินทาในสาธุเจ้ามักน้อยสันโดษนี่นะ ไปกราบทูลพระพุทธเจ้าได้ทรงทราบนะ พระพุทธเจ้าก็จึงตรัสหาตั๋วเข้าเฝ้านะ หาตั๋วเข้าเฝ้า ตี้จริงเปิ้นฮู้ละ แล้วก็ตรัสถามว่า ได้ยินว่าเธอทำอย่างนั้นตี้เขาเล่ามาจริงหรือ นี่นะ เปิ้นถาม ท่ามกลางตุ๊เจ้า ต้านพระคุณเจ้านั้นก็กราบทูลว่า ข้าพระองค์เนี่ยได้มีความคลุกคลี บ่ได้มีความคลุกคลีอยู่ในหมู่ญาติเน่อนะ แต่ว่าไปบิณฑบาตก็เฉพาะกับหมู่ญาตินะ พระเจ้าข้า คือแต่ ข้าพระองค์นี่ก็อาศัยเขาเนี่ยนะ หมู่ปี้หมู่น้อง เอ๊ะกะ ไปบิณฑบาตก็เฉพาะกับหมู่เครือญาติ ปอได้อาหารปอเลี้ยงชีพก็ปอละนะ ติ๋มบาตรก็ปอละไอ้นะ มีหั้นวันนึ่งก็ไปกับเปิ้นเอาเต้าใส่กับบุบเนี่ยก็ติ๋ม ได้กิ๋นเต้าวันค่ำ มันใส่บ่ได้ละนี่ เอาเต้าก็ใส่กับลูกบ่ได้ติ๋มบาตรนี่ ก็เลยปิ๊กไอ้อะ เมื่อได้อาหารเลวพ่องดีพ่องปาณีตพ่องนี่นะ ก็พอเลี้ยงชีวิตได้ ก็กึ๊ดว่าบ่จ๋ำเป๋นตี้จะต้องเตียวหาอาหารอีกเนี่ย จึงบ่ได้มาตี้กรุงสาวัตถีพระเจ้าข้านี่นะ พระพุทธเจ้าจึงตรัสว่า โอ้ สาธุ สาธุ ดีแล้ว ดีแล้ว ภิกษุเอ๋ย ก๋านตี้เธอได้อาจ๋ารย์ดีเช่นเรา จึงเป๋นผู้มักน้อยเช่นนี้นะ เปิ้นก็เล่าอดีตของเปิ้นเน่อ ก็น่าอัศจรรย์อันความมักน้อยนี้แต๊ เป๋นแบบแผนประเพณีของเฮา คือเมื่อครั้งก่อนโน้น อดีตชาตินี่ เฮาเกยนะ คือพระพุทธเจ้าเปิ้นได้เสวยพระชาติเกิดมาเป๋นนกแขกเต้าโตนึ่งนะ อาศัยอยู่ตี้ป่าไม้บ่าเดื่อแห่งนึ่ง ได้กิ๋นกับผลบ่าเดื่อเป๋นอาหารว่ะนะ เมื่อหมดฤดูผลบ่าเดื่อตี้มันสุกแล้ว มันเถิงเข้าหน้าแล้งแล้วก็กิ๋นหน่อบ่าเดื่อนะ นี่ หน่อมันนะ กิ๋นยอดกิ๋นใบ กิ๋นหน่อบ่าเดื่อแถม เปิกมันก็กิ๋นว่ะนะ มันมีใบก็กิ๋นเปิกมันเอ๊ะกะ ปอหื้ออิ่มแล้วก็ลุงไปกิ๋นน้ำตี้แม่น้ำคงคา เป๋นผู้มักน้อยอย่างยิ่งเน่อ นี่นะ พระอินทร์เน่อ ตี้เปิ้นอยู่บนสวรรค์จั๊นฟ้า ส่องดูทิพเนตรดูเหตุภัย พระอินทร์ก็จึงมาทดสอบเนาะ มาทดลอง ทำหื้อต้นบ่าเดื่อนั้นนะ แห้งลง แห้งลง จ๋นหักโค่นไป เหลือแต่ตออะ นะ พญานกแขกเต้าก็ยังกิ๋นผงต้นบ่าเดื่อตี้มันผุไหลออกมาจากลำต้นข้างในนะ แล้วก็ลุงไปกิ๋นน้ำแถม เอ๊ะกะ ขึ้นมาก็มาจับอยู่ตี้ตอต้นบ่าเดื่อหั้น พระอินทร์หันว่า มีความมักน้อยอย่างยิ่งเน่อ นกแขกเต้าตั๋วนี้นะ จึงจำแลงเป๋นพญาหงส์มาแถมละนะ เป๋นพญาหงส์ ปานางสุชาดาบินมาจับอยู่ตี้ต้นไม้แถมอะ ต้นไม้ต้นนึ่งซึ่งก็อยู่บ่ไก๋จากตอไม้บ่าเดื่อนั้น แล้วพญาหงส์ก็เลยเอิ้นขึ้นไปถามว่า ต้นไม้ตี้มีดอกมีผลอยู่เป๋นอันมากนี่นะ เหตุใดนะ ใจ๋ของนกแขกเต้าจึงยินดีอยู่ในกับต้นไม้ผุเช่นนี้นะ ต้นไม้อื่นบ่เลอะบ่เต๋อหยัง นกแขกเต้าก็ยังไป นกแขกเต้าก็ตอบว่า ต้นบ่าเดื่อนี่นะ ท่านเอ๋ย ต้นบ่าเดื่อต้นนี้ได้เป๋นตี้อยู่ตี้อาศัยเลี้ยงชีพของเฮามานานแล้ว เฮาจึงยินดีอยู่กับต้นไม้บ่าเดื่อต้นนี้แหละนะ เพ พระอินทร์ได้ฟังแล้วก็ชอบใจ๋ว่า จึงบอกว่า เฮาเป๋นพระอินทร์เนี่ย มาทดลองต้านบ่ดายนะ แล้วก็กลับเปตเป๋นพระอินทร์ บันดาลหื้อต้นบ่าเดื่อนั้น กลับเป๋นต้นไม้หนุ่ม ก็คือหมายความว่ากำลังหนุ่มอยู่นะ มีดอกมีผลประจ๋ำอยู่เป๋นนิจนะ เป๋นอันว่าความมักน้อยเป๋นอย่างยิ่งของเฮาอย่างยิ่ง พระภิกษุผู้มักน้อยก็จะบ่เสื่อมจากมรรคผลเน่อนะ มักได้อยู่ใก้พระนิพพานเป๋นแน่แต๊ แล้วก็ตรัสว่า ภิกษุผู้ยินดีในความบ่ประมาท หรือว่าหันภัยในความประมาท จักบ่เสื่อม จักได้อยู่ใก้พระนิพพานดังนี้นะ เรื่องนี้เปิ้นจี้หื้อหันว่า ความมักน้อยในทางลาภผลย่อมเป๋นคุณธรรมอันสำคัญของสมณะเจ้า จบลงไป ศรัทธา อันนี้นะ เรื่องของอันนี้ก็ เรื่องของมักน้อยสันโดษนะ จบลงไปเนาะ พระติสสะ พระนิครมวาสีติสสะเถระเจ้า จบลงไป ต่อไปหยังแหมตุ๊ ก็เดี๋ยวตุ๊ลุงจะเตศน์ธรรมกั๋นเน่อ เจ้าของภาพถ้าจะตื่นแล้วก้า แม่เพ็ญ ขาวเตี้ย วันนี้มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย บ้านต้าจ้าง เปิ้นทำบุญตานน้ำตานธรรม เปื้ออุทิศบุญกุศล ไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อย ปัน แม่อุ๊ยเงิน จินาอิ ตี้ล่วงลับดับขันธ์ไป แล้วก็นายอเนก ชัยกวิน ตานไปหาจิตตะดวงวิญญาณของป้อสอนชัย ชัยกวิน ตวยเน่อ ตี้เปิ้นล่วงลับดับขันธ์ไป แล้วก็ตึงหลวงตึงหลายเน่อ ศรัทธาญาติโยมตังหลาย ฟังธรรมตวยกั๋นเนาะ ตุ๊ลุงตั้งธรรมไว้แล้ว เรื่องทำบุญ อานิสงส์ของก๋านทำบุญงานศพนะ ลองฟังผ่อเน่อ เป๋นจาใด อ้าว ปู่จารย์ ปู่จารย์ไปไหน มาอาราธนาธรรมกั๋นเหรอ ปู่จารย์นั่นอ้าย แพะโป่ง นิพพานัง เยนะ กาลัง รัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ ฟังธรรมไปหลับไปเน่อ วันนี้ขอบคุณแม่เพ็ญ ขาวเตี้ย เปิ้นเป๋นเจ้าภาพตานธรรมไปหาป้ออุ๊ยน้อย ปัน แม่อุ๊ยเงิน จินาอิ นายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวิน ตวยเนาะ แล้วก็ตึงหลวงตึงหลายอะเน่อ เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลายอะ รวมกั๋นหมดอะเน่อ เจ้าภาพเก๊า เพราะว่างาน รายก๋านตุ๊ลุงนี่เป๋นรายก๋านโลมหน้าหมู่หมดอะนะ รายก๋านหน้าหมู่ เกมน้ำหยาดไว้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะทิทัง วะปะเต ปิจัง ตาทิสัง ปะระปะเต พะลัง กัลยาณะกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกาตี สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานผ่องแผ้ว ฮับศีลแล้วฟังธรรม จุ่งดาจ๋ำแต่ต้น ติดสืบซ้นเถิงปาย จักบรรยายบอกกล่าวหื้อฮู้ข่าวกองดี เถิงก๋านเสียผีสับศพซาก อันนักปราชญ์หากสอนปัน หื้อปากั๋นมวลหมู่ได้พร่ำฮู้ต๋ามลาย เมื่อว่าเมื่อมีคนต๋ายคลาพรากละศพซากกายา จุมวงศาปี้น้องอันอยู่ในแห่งห้อง ปายหลังเป๋นตุ๊กขังโศกไหม้ร้องร่ำไห้อาลัย กาเถิงจักฮักกั๋นเพียงใด คนต๋ายไปกอยกาดก็บ่อาจขาด ก็บ่ได้เสียคน พ่องก็มาทะลนไม่เอา บ่กิ๋นข้าวกิ๋นน้ำ โศกเศร้าล้ำอาวรณ์ จักหลับนอนก็บ่ได้ มีแต่ฮ้องไห้คืนวัน ย้อนฮักอาลัยกั๋นบ่พราก ต่อคนต๋ายจากไปนา เป๋นดั่งว่าอกจักแตก ย่อยยายแยกเปปัง นักปราชญ์เจ้าก็ยังกล่าวไว้ จุ่งหื้อได้จ๋ำหมาย ว่าเมื่อมีคนต๋ายกลอยกลาดจีวิตขาด เป๋นผีญาติกามีมวลหมู่ ลูกเมียอยู่เป๋นจุมนะ แวดล้อมลุมฮ้องไห้อยู่ตี้ไกล คนต๋ายย่อมผิดลวงหลายแบบเบา อันนักปราชญ์เจ้าสอนมา ว่าคนมรณามูบหมู่ บ่อาจฮู้สันใด คนต๋ายไปม้วยมอด บ่อาจรอดคืนมา อันว่าญาติกาเจื้อเผ่า ตังลูกเต้าญิงจาย แวดล้อมยายมวลหมู่ ฮ้องไห้อยู่จอมกั๋น ตุ๊กข์ย่อมหวั่นไหม้อ้าวไหม้ แก่ผู้ฮ้องไห้ได้ก็มี กันมีคนต๋ายกลอยกลาดกลอย กึ๊ดควรกึ๊ดถ้อยต๋ามธรรม อันองค์คำต๋นโยดโยเตสนาโผดสอนมา ว่าจุมสัตต๋ามวลหมู่ อันค้างอยู่โลกี ย่อมมีย่อมต๋ายหนีเสี้ยงไขว่ อันบ่เว้นไว้ตั๋วใด ใผจักต๋ายไปก่อน หรือต๋ายหย่อนไปลุน แล้วแต่บุญกรรมบาป อันกล้าหยาบมัวดำ อันกระทำสร้างไว้ตั้งแต่ไท้เดิมที เถิงเป๋นเศรษฐีมั่งเต้า เป๋นเต้าเจ้าผาปาลา คนอนาถากั้นอยาก คนตุ๊กข์ลำบากเข็ญใจ๋ คนมีวัยหนุ่มหนาว คนแก่คนเฒ่าชรา คนฮึกหนาใบ้บอด ก็บ่ฮู้รอดกองธรรม คนมัวดำไหม้อ้าวไหม้ ย่อมต๋ายเสี้ยงไขว่ดีหลี แม้นจักหนีลี้ซ่อนไปอยู่ตี้บ่อนก๋างหน อยู่ปายบนหนอากาศ อยู่ต๊องตาดวังไส หรือว่าอยู่ในแม่น้ำ อยู่เถื่อนถ้ำคูหา อยู่ดงนาป่าไม้ก็บ่ป๊นได้เป๋นหมาย อันว่าความต๋ายมูบหมู่ ย่อมมีอยู่ยามวานนะ ย่อมดับขันธ์ม้วยมอด บ่ค้างรอดเป๋นต๋ารา หันคนมรณานั้นไส้ ควรกึ๊ดไว้ไขว่ต๋ามธรรม ว่าก๋านไขกำล่ำถ้อย หรือว่าคำ หรือว่าต่ำก้อยมองขี บ่ใจ้กองดีสักหยาด บ่ใจ้กองนักปราชญ์สอนปัน ควรปากั๋นก่อสร้างแต่ต้าตางตางบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาดหลั่งน้ำหยาดไปหาผู้มรณาม้วยมอดอยู่ บุญไปรอดจูหนุน ย่อมเป๋นกุณอันใหญ่ ปาหื้อได้เจยบาน แถมประก๋านนึ่งเล่า ขอหนุ่มเฒ่าญิงจาย อันนั่งยายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ อันจักกระตำเลิกซาก ต๋ามเก่ารากประเพณี บ่เอาคนมีมาเป๋นแบบเบา บ่เอาเจ้ามาเป๋นนาย บ่เอาคนหลายมาเป๋นใหญ่ หื้อฮู้ไส้ของตั๋ว บ่เมามัวต๋ามเปิ้น บ่ได้เลื่อนต๋ามเขา บ่กึ๊ดเบาเอาตื่นตุ๊กข์ปันหมื่น จั้งมีมา คนมรณากล้าพราก จักเลิกซากส่งสาก๋าน หื้อฮู้ผมาณตั๋วเก่า บ่เอานี้ว่าเฮานี้เล่าบ่มีหลาย กั๋นผันผายแย่ใหญ่ เฮาว่าบ่มีไว้ยืมเขาจักหม่อง เหงาเมื่อซอยตุ๊กข์จ่องหอยตวยมา คนมีคำขานั้นบ่ไร้กะลือ คนยศใหญ่สูงศักดิ์สูง เลิกซากปู่ลุงป้อแม่ ตังเฒ่าแก่อาวอา ตังวงศานั้นไส้ ย่อมแย่ได้ต๋ามใจ๋ ใส่ลงคำใสว่าวาดเปียปาด ดนตรีบอกไฟมีพร้อมไขว่มา มันแม่นแย่ใหญ่สันใด เงินคำใสแต่ก่อนบ่ฮู้ผ่อนหายหนี บ่เคืองขีไหม้มา ตุ๊กข์บ่ปาดปายลูนนะ ส่วนว่าก๋านบุญนั้นโสด ย่อมเป๋นประโยชน์หลวงหลาย แก่ผู้ต๋ายม้วยม้าง ควรกึ๊ดสร้างต๋ามมี ส่วนดนตรีปี่พาทย์ตังผาสาทร่างก๋าย เครื่องประดับหลายนั้นไส้ ก่อไฟย่อมไหม้ได้ ประโยชน์หลายน้อยใหญ่ บ่ห่อนได้มีมา แยะงามต๋าเอานา ใต้ลุ่มฟ้าเมืองคน ส่วนว่าใจ๋ต๋นนั้นเร่าร้อนไหม้เอามองขี คนในโลกีโลกใต้ ตวนนาใคว่ญิงจาย กั๋นว่าวำวายม้วยม้าง จากโลกกว้างมาสงสาร สายวงศ์วานปี้น้องตังเปื้อนป้องวงใย ปากั๋นไปพร้อมนา ส่งเถิงป่าจ๊าเสียผี ก็ปากั๋นหนีปิ๊กปอกอว่ายหน้าออกคืนมา ส่วนคนมรณานั้นไส้ สร้างกรรมไว้สันใด กรรมจักปาไปสู่เขต ต๋ามเก๊าเหตุต๋ามเดิมตี้ ดังบาลีแต่ไท้ อันนักปราชญ์เจ้าว่าเตสน์เตสนาไว้ว่า ยาทิสัง วะปะเต ปีจัง ตาทิสัง ละภะเต ผะลัง กัลยาณะกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกัง ดังนี้ ไขเก๊าจี้ว่า ปุคคละผู้ใดนั้นไส้ สร้างกรรมไว้สันใด กรรมจักไปตอบใส่หื้อได้ร้ายและดี อุปมามีนี้เล่าว่า ดังเฮาหว่านเม็ดข้าวลงดิน กั๋นอาจิณเงยงอกเม็ดข้าวนั้นก็ออกเป๋นกล้า บ่ก๋ายเป๋นหญ้าล้อมคา อุปมานั้นไส้ ดังคนโลกใต้สงสาร ได้มีใจ๋หาญกล้าหยาบ กระทำบาปมัวดำ บาปจักนำตกตอดลงสู่รอดอเวจี กั๋นกระทำดีก่อสร้างแต่ต้าตางตางบุญ บุญจักหนุนส่งอยู่หื้อได้สู่สวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าสาจะสอนว่า กั๋นว่าคนเมื่อมอนมูบ หมู่ปี้น้องอยู่วงศา บ่ควรเววาร้องไห้ หรือโศกไหม้เคืองขี ควรนะหลีกหนีกรรมบาปอันกล้าหยาบ จุประก๋าน สุราบานไออือน้ำเหล้า ก็บ่ดื่มเหล้าลงคอ จักฮู้ปออิ่มก้ายใจ๋เบื่อหน่ายวางลา บ่เอาสัตว์มาค้ำค่าเปื้อลาบซากิ๋นกั๋น ก๋านพนันเว้นขาดมา บ่ไหม้หมาดมัวดำ มีศีลจ๋ำจูผู้ถ้วนนา กู้ญิงจายมีใจ๋ผายเผื่อแผ่ หื้อตานแก่ภิกขุเจ้าคนแก่เฒ่าชรา คนอนาถากั้นอยาก คนตุ๊กข์ยากเคืองขี อุทธิสะบุญมีส่งอยู่หื้อแก่ผู้วำวาย ผละบุญหลายก็น้อย ย่อมจ่องหอยมีมา คนไก๋กาม้วยม้างได้ลู่รอดโมทนา บุญย่อมปาป๊นจากตางตุ๊กข์ยากเคืองขี ส่วนญาติกามีนั้นไส้ บุญย่อมได้หื้อได้เจยบาน สุขสำราญจื้นจ้อย ดังใฝ่ห้อยผาถนา ขอศรัทธาจุผู้ ตวนกู้ญิงจายสุขสบายเตี้ยงเต๊า ทุกค่ำเจ๊าสวัสดีแด่เธอ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุกำสอนปงศพ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 หลับไปแล้ว เอาแล้ว ศรัทธาญาติโยม ธรรมอานิสงส์งานศพเนาะ จบลงไป ตั้งไว้ละ ก็เป๋นธรรมอันก๋านทำบุญ งานศพงานซากนี่ก็จัดก๋านทำบุญกั๋นมอกปอฮ้ายปอดี เฮาเอาไว้เมินก็เสียเงินหลายอะเนาะ แต่ตี้สิ่งตี้บ่จ๋ำเป๋นก็ของเฮาได้กิ๋นได้ตานก็ปอดีละนะ บางต้านบางคนนั้นก็จัดงานปอจัดงานแม่ สมหน้าสมต๋า บางคนก็น้อยหน้าน้อยต๋าเนี่ย ก็แล้วแต่ใผแต่มันนะ ศรัทธาญาติโยมตังหลาย เอาปอนี่ก่อนเนาะ หยาดน้ำเน่อ แม่เพนเน่อ ตึงหลวงตึงหลาย ตั้งอกตั้งใจ๋ฮับปอนธรรมก่อนเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอ้า ตุ๊ลุงก็ขอเอาก๋านเตศน์น้ำเตศน์ธรรมวันนี้นะ เตศน์น้ำเตศน์ธรรมวันนี้ ยกบุญกุศลติดต๋ามไปหานะ จิตตะดวงวิญญาณของป้าพร ป้าพร สมจันทร์นี่นะ ป้าพรนี่เปิ้นเป๋นภริยากู้ตุ๊กข์กู้ยากของปี้หนานจร สมจันทร์ ปี้หนานจรนี่ก็คือเปิ้นเป๋นน้องของปี้หนานเป๊ก แต่ก่อนตุ๊ลุงก็ไปพำนักพักอาศัยอยู่ตี้วัดหิรัญญารามบวกเกาะห้า อาจ๋ารย์เป๊กเปิ้นเป๋นเจ้าอาวาส เวลาว่าฝนตกก้ำสังก้ายนะ อาจ๋ารย์เป๊กก็จะโทรไป ก็ป้าพรนี่ก็จะเอาอาหารก๋านกิ๋นมาเนาะ เอามาขบมาฉันเอกอะ ก็เลยนึกเถิงบุญคุณเปิ้น ก็เลยขอยกยอดบุญกุศลในก๋านเตศน์ธรรมติดต๋ามไปหาป้าพร สมจันทร์ตวยเนาะ นะ เปิ้นอยู่บ้านแม่อาว สุวรรณวิหารนะ เปิ้นจะได้ฌาปนกิจกั๋นในวันตี้ 13 พูกวันฮือนี่นะ ห่างวันพูกกั๋นเนาะ ปอดีว่าท่านพระใบฎีกาศิวนาถสีโล หรือว่าตุ๊ปี้บินเนี่ย เปิ้นเป๋นเจ้าคณะตำบลแล้วเจ้าอาวาสตวย โทรมาหาตุ๊ลุง นิมนต์ตุ๊ลุงตวยเน่อ ว่าอันมาฮับตาน โอ้ ตุ๊ลุงก็คือมาติดงานวันตี้ 13 ไปเมืองฝางเนาะ ขออนุญาตก่อนเน่อ แล้ววันนี้นี่ จะเอาโคไปฮอมผ้าไตรปัจจัยไปฮอมนะ ตอนกิ๋นข้าวงายแล้วเนาะ ฉันเพลแล้ว ฉันเจ๊า จะไปตวยรถนักเรียนนี่ ส่งพระเขาแล้วก็ขอเปิ้นมาส่งกำแล้วไปฮอมโคไปเนี่ยนะ ขอบุญกุศลไปฮอดไปเถิงต้านป้าพรเน่อ เปิ้นจะหลากปราสาท เขินปราสาทในวันตี้ 13 ปอดีก็ใผตี้อยู่ละแวกแถวนั้นเนาะ มีความเคารพนับถือนะ ปี้หนานจรนี่เปิ้นเป๋นป้อจ๋ารย์วัดตวยนะ เป๋นป้อจ๋ารย์วัดสุวรรณวิหาร โอ้ เมินนักแก่เนี่ย ปี้หนานจรนี่เปิ้นเวนตานแบบภาษาละม้ายยองนะ ปี้หนานจรนี่เป๋นผู้จ้วย ผู้ป้อหลวงบ้านตวยนะ ในนั้น ส่วนตั๋วก็เคารพนับถือกั๋นนะ วันนี้ก็จะไปฮอมโคกั๋นเนาะ เอาแล้ว ศรัทธาญาติโยม ตอนนี้ไป ตุ๊ลุงก็เอานี่มาไหว้กั๋นเน่อ ของแม่เดือนเพ็ญ ทิมหว่าง เปิ้นว่านายแพทย์เกษม วัฒนชัย เป๋นนายแพทย์นี่ก็คือเป๋นหมอน่ะเนาะ เปิ้นก็ขอแนะนำนะ หื้อข้อแนะนำกับ สว. ผู้สูงวัยอย่างตุ๊ลุงเขาเนี่ยก่ะ ควรปฏิบัติ 15 กรณีนะ มันมีหยังปะล้ำนะ ข้อตี้ 1 เน่อ ข้อตี้ 1 นี่ หื้อเดินโดยหื้อมีไม้เต๊าตวยนะ ไม้เต๊านี่สำคัญเน่อ ไปละไม้เต๊า หรือว่าเกาะฮาว เมื่อเถิงคราวจ๋ำเป๋นนะ ถ้าโก๋เสนา จะบ่ลืมไม้เต๊า ไม้เท้าดีกว่าลูกเต้าลืมคุณ เนาะ เปิ้นว่านะ ข้อตี้ 2 นายแพทย์ วัฒนชัย เปิ้นก็ว่า นายแพทย์ เกษม วัฒนชัย เปิ้นก็ว่า ข้อ 2 ระวังเมื่อเดินปื้นต่างระดับนะ ก็คือมันมีตี้ล่อนแล่นป๊อบไว้หลง ก็อย่าได้ถอยหลังนะ อย่าไปถอยหลังนะ เดี๋ยวเดินมันจะกุนนะ ข้อตี้ 3 หลงนะ ข้อตี้ 3 เวลาตี้ว่าลงจากรถก็ดีเนาะ ลงจากรถ เฮานั่งตังหลังก็ดี นั่งตังหน้าก็ดี ก็ควรหยุดยืนตั้งโตสักครู่นะ ยืนตั้งโตสักกำเดียวก่อนตี้จะเดินลง ก่อนตี้จะออกเดินลงมานะ อันนี้นะ ข้อแนะนำจะดีนะ ข้อตี้ 4 นะหลวงเนาะ ข้อตี้ 4 ขึ้นบุนบันได ขึ้นลุงบันไดก็หื้อเกาะฮาว จับราวอะนะ จับราวคือกำฮาวอะ เปิ้นจะมีฮาวกำลูก ขึ้นวิหารเปิ้นจะมีสแตนเลสหื้อตี้กำน่ะเนาะ ข้อตี้ 5 นุ่งกางเกงก็ดีสำหรับป้อจายนะ หรือว่าใส่กางเกง ใส่เสื้อ ใส่ผ้า ควรมีตี้เกาะตี้อิงเนาะ หรือว่าจะนั่งใส่ก็ดีกว่านะ แต่ว่าจุกมันจะเหมือนก่อน เฮาจุกขาเดียวยังบ่หมั้นอะเนาะ ข้อตี้ 6 นะหลวงเนาะ บ่ควรฮับเป๋นประธาน เป๋นประธาน หรือว่าเป๋นเจ้าภาพ ตี้ว่าจะไปเผาศพ ไปจิบ่อไฟขึ้นบุนเมรุไว้นะ ต่อไปขอเจิญท่านประธานนี่นะ มาจุดฟักแคประชุมเพลิงนี่นะเนาะ แล้วก็เดินโกกานาโมนี่ บ่ควรตี้จะเป๋นประธาน หรือว่าเป๋นเจ้าภาพเผางานศพ เพราะท่านจะต้องขึ้นเมรุคนเดียว โดยบ่มีไผ โดยบ่มีราว บ่มีจับราว จับฮาวอะ เพราะถึงแม้มีฮาวจับก็ แต่ว่ามันก็ยังมีดอกก้าเนี่ย ไม้ประดับเต็มไปด้วยตี้ตี๋น อันนั้นนะ ตี้ขึ้นไดอะนะ โอ้ นอกจากว่ามีคนพยุงขึ้นไปนี่ อันนั้นมันเป๋นหยังแหละนะ คนปาวขึ้นไปนะ พยุงขึ้นไป ต่อไปในหลวง ข้อตี้ 7 เน่อ ยืนอาบน้ำควรจับฮาวเน่อ เปิ้นว่ายืนอาบน้ำควรจับฮาวไว้ มีฮาวจับไว้ หรือมีแผ่นกันลื่นน่ะ แผ่นกันลื่นตี้ปื้น เพราะมันจะเมินล้มเอาง่ายๆ นะ ศรัทธา คนตี้ล้มในห้องน้ำนี่มีหลายนะ ศรัทธา คนล้มในห้องน้ำมีนัก 8 ยืนอาบน้ำในอ่างเนาะ ควรจะมีตี้จับหรือว่าแผ่นกันลื่น และเวลาเฮาออกจากอ่างมานี่ระวังนะ เท้ามันจะสะดุดขอบอ่างเนี่ย สะดุดขอบอ่างเนี่ย ข้อตี้ 9 นะหลวงนะ ว่ามานี่มันเข้าเป้าตุ๊ลุงหมดเลยนะ ระวังนะ ตั๊ดตาวนะ ข้อตี้ 9 บ่ควรใจ๊บันไดนะ ชนิดพาดพิง เพราะว่าไม่ควรใช้บันไดชนิดพาดพิง มันจะหื้อน่ะ หรือว่ากางออก ทำงานบนตี้สูงก็อาจจะพลาดตกลงมาได้ ข้อตี้ 10 บ่ใจ๊ส้วมตี้นั่งยองๆ นะ นั่งยองๆ คือนั่งขอยออะ หัว จะหลวง นั่งขอยออะ เพราะมันอาจจะ เฮาลุกขึ้นมากำเนี้ย มันหน้ามืดเนอะ ลุงเกยมีนะ พรวดพราดลุกมาบ่ได้นะ มันหน้ามืด ข้อตี้ 11 ไม่ลุกพรวดพราด เวลาถ่ายทุกเสร็จนะ หรือตื่นนอนใหม่ๆ ก็ค่อยๆ ลุกขึ้นมาเน่อ ค่อยๆ ลุกยืนมา หื้อระบบไหลเวียนเลือดปรับตั๋วก่อนนะ หุนหันพลันแล่นลุกมาเวยบ่ได้นะ ต้องนั่งไว้ก่อน นั่ง หื้อเลือดมันสูบขึ้นบนสมองก่อนเนาะ ข้อตี้ 12 เน่อ เข้าห้องน้ำ บางคนตี้บ่จะใส่กลอนประตู๋ มีฉุกเฉินก้าอี้นะ มีเหตุฉุกเฉินน่ะ ลูกหลานจะเข้าไปจ้วยได้ทันที ไปใส่แส้นะลุงนะ แล้วก็ข้อตี้ 13 ก็บ่ควรขับรถนะ ถ้าจ๋ำเป๋นหื้อขับจ๊าๆ ฮะ เพราะประสาทคนสูงอายุก็ต๋ามรถบ่เต็น ข้อตี้ 14 สุดท้ายแล้วเน่อ ข้อตี้ 14 เวลานะ เวลาลุ้มหรือว่าเวลาตาว อย่าเอามือไปตานนะ มันแขนหักว่าซะนะ คันเฮาจะลุ้ม เฮาจะกุนนี่นะ มันเต้นไหนมันก็ตะไปเลย มันว่าเปิ้นว่าตั๋ว มันก็ไปบัดนั้น เปิ้นว่าเวลาลุ้มอย่าเอามือยัน หื้อยอมเจ็บตั๋วดีกว่าแขนหัก ข้อตี้ 15 อยู่แล้ว ข้อตี้ 15 สุดท้ายนะ อย่าคิดทะนงโตว่าตนยังหนุ่มยังแข็งแรงนี่นะ คิดแบบนี้เกิดอุบัติเหตุมานักต่อนักแล้ว จบนะ ศรัทธาญาติโยม อันนี้ข้อคิดดีๆ เนอะ จากนายแพทย์เกษม วัฒนชัย ขอบคุณคุณแม่เดือนเพ็ญ ทิมหว่างเนอะ ส่งมานะ อันนี้ก็เป๋นข้อคิดนะ ศรัทธาญาติโยมตังหลาย เดี๋ยวตุ๊ลุงจะเอาข้อคิดของพระเดชพระคุณท่านเจ้าคุณ หรือว่าครูบาอริยชาตินะ วัดแสงแก้วโพธิญาณ เปิ้นว่าจะหื้อก็ลองฟังก่อนนะ เดี๋ยวก่อนเน่อ เซาะหาคน อันเป๋นข้อคิดดีๆ อะ เปิ้นว่าถ้าเราแบกก็หนัก เบาก็วาง ไปไหนกะ ลองฟังก่อนนะ เปิ้นสัมภาษณ์ครูบานะ ครูบาครับ ผมถามนิดนึง ผมกับพี่โทนเนี่ย เราทำมาหากินอยู่บนโลกโซเชียลครับ อีกหน้าที่หนึ่งเราก็ช่วยเหลือคน พี่โทนก็ทำหน้าที่เป็นจิตอาสา ผมก็ทำหน้าที่ไปช่วยเหลือคน บางทีเขาก็หาเราทำดีสร้างภาพ อวดรวย ตอแหล อาจารย์ครับ มันมีวิธีจัดการกับมารผจญอย่างนี้ยังไงครับ มันไม่ใช่มารผจญหรอกโยม แต่ว่าโยมก็คิดว่ามันเป็นสิ่งทดสอบจิตใจของโยมนั่นแหละ ทำอะไรไม่มีปัญหา ไม่มีในโลกหรอก ทำอะไรมันต้องมีปัญหา ไม่มีมากก็มีน้อย ปัญหามีไว้ให้แก้ ไม่ได้มีไว้ให้กลัว ถ้ากลัวก็ไม่ต้องทำ ถ้าทำก็ไม่ต้องกลัว ปัญหานะโยม ใหญ่ขนาดไหนก็ตาม มองให้มันเล็กๆ มันจะได้แก้ง่ายๆ ปัญหาเล็กอยู่แล้ว มองให้มันโคตรเล็ก มันจะได้โคตรง่าย เข้าใจหรือเปล่า โยม ครูบาถามว่า มีใครในโลกเนี้ยไม่โดนว่า ไม่โดนตำหนิ ไม่โดนติฉิน ไม่โดนนินทา มีไหม โดนทุกคนใช่ไหมครับ พระปฏิมายังมีราคิน เคยได้ยินไหม ครับ พระพุทธรูปนั่งอยู่เฉยๆ คนยังบอกอ้วนบ้าง ผอมบ้าง สวยบ้าง ดำบ้าง เข้าใจหรือเปล่า ครับ โอ้ ขนาดพระปฏิมายังมีราคิน ครับ แล้วมนุษย์เดินดินเนี่ย ที่มีกิเลส ไม่โดนติฉิน ไม่โดนนินทา เป็นใครก็ตามโดนหมด เป็นพระก็โดน ทำอะไรก็ตามมีปัญหาเป็นธรรมดา ไม่มากก็มีน้อย เข้าใจไหม เป็นอะไรก็ต้องมีปัญหา ครูบาถามว่าในประเทศไทยมีใครไม่โดนติ ไม่โดนนินทา ไม่โดนว่า มีหรือเปล่า เห็นทุกคนนะ โดนทุกคน ถูกต้อง จะดีเลิศประเสริฐขนาดไหนก็ตาม มันอยู่ที่คนมอง ครับ ถ้ามองคนดีนะโยม มีดีนิดเดียวก็เป็นคนดีได้ ถ้ามองความไม่ดีนะ ความไม่ดีมีนิดเดียวนะโยม ก็กลายเป็นปัญหาใหญ่เลย อยู่ที่จะมองตรงไหน มองคนดีก็มองที่ความดีนั่นแหละ เข้าใจไหม ครับ มันก็กลายเป็นคนดีเลย ความชั่วตัวเท่าช้างก็มองไม่เห็นนะ แต่ว่าให้มองคนชั่วนะโยม ความชั่วมีนิดเดียวก็ชั่วหมดละ มองไม่เห็นความดี มันอยู่ที่เราจะมองมุมไหน ครับ บางทีทำความดี 100 ครั้ง พลาดครั้งเดียว ความดี 100 ครั้งมันหายไปหมดเลย มันเป็นสิ่งทดสอบ ดังนั้นห้ามท้อ ใครจะว่าก็ว่าไป ใครจะติก็ติไป ไม่ต้องไปสน เราก็เดินของเรา ทำหน้าที่ของเราให้ดีที่สุด นั่งคิดแล้วได้อะไร นั่งเครียดแล้วได้อะไรบ้าง ได้ความเครียดครับ กับความทุกข์ เอามาทำอะไร แต่มันไม่มีใครถามแบบนี้ เอ้า เพราะเวลาเราเครียด เราโดนนินทา เราโดนด่ามา เราก็จมอยู่กับไอ้กองอุจจาระที่สาดมา โยม ขี้เหล้า กินเหล้า กินเหล้าเสร็จแล้วด่า อย่าไปเพิ่งโทรมาเด้อกะ หายไปละ เราด่าเราเสร็จก็กลับไปหลับเสีย เรานอนไม่หลับ คิดถึงแต่คำด่ามัน คิดไปคิดมามันหลับแล้ว มันสบายแล้ว ครับ เราที่อมทุกข์ เรานอนไม่หลับ ไม่คิดก็ไม่มีอะไร คิดก็มีอยู่ตรงนั้น เอาออกก็เบา เอาเข้าก็หนัก ยิ่งออกยิ่งเบา ยิ่งเข้ายิ่งหนัก แบกเยอะก็หนักเยอะ แบกน้อยก็หนักน้อย ไม่แบกก็ไม่หนัก เข้าใจหรือเปล่า ครับ ที่จริงครูบามีนิทานเซนอยู่เรื่องหนึ่งนะ ครูบาเล่าทุกครั้งแล้วโยมปล่อยวางได้ทุกครั้งเลยโยม ตอนนี้ผมยังปล่อยวางไม่ได้ ผมขอฟังนิทานเรื่องนี้ครับ ก็สมัยหนึ่งอะ มีพระองค์หนึ่งเคร่งมากเลย แล้วก็วันหนึ่งก็มีลูกศิษย์มาบวชอยู่ด้วย อาจารย์ก็สอนให้ ลูกศิษย์เคร่งตาม เสร็จแล้วเนี่ย ลูกศิษย์ก็เคร่งตามอาจารย์เลย โอ้โห อาจารย์ให้ทำอะไรก็ทำตามนั้น วันหนึ่งอาจารย์เลยพาลูกศิษย์เข้าเมือง ก็เข้าเมืองไป เสร็จแล้วเนี่ย ระหว่างทางต้องว่ายน้ำข้ามไปอีกฝั่ง ตอนที่ว่ายน้ำข้ามไปก็มีผู้หญิงพลัดตกกิ่งไม้จากฝั่งโน้น แล้วก็ตกลงมากลางแม่น้ำ แล้วก็ไหลมา ผู้หญิงก็ร้อง "ช่วยด้วย ช่วยด้วย ช่วยด้วย" ผ่านมาทางลูกศิษย์ ลูกศิษย์เห็น เอ้า โยมสีกา ไม่กล้า เราเป็นพระแตะไม่ได้ ก็เลยไม่ช่วย พอไหลไปอีก ไปถึงหน้าอาจารย์ อาจารย์มองไปมองมา เอ๊ะ ไม่เหลือใครแล้วนี่ อาจารย์ก็เลยอุ้มผู้หญิงคนนี้ แล้วก็ว่ายน้ำไปถึงฝั่ง ก็เอาผู้หญิงคนนี้วางไว้บนฝั่ง เสร็จแล้วอาจารย์ก็เข้าเมืองไปทำธุระ พาลูกศิษย์กลับไปสำนัก เสร็จแล้วผ่านมาได้ 7 วัน อาจารย์ก็มามอง เอ๊ะ ลูกศิษย์เราทำไมมันเปลี่ยนไป มันไม่สบตาเรา ไม่มองหน้า ไม่มองตา มันไม่มีอะไรในใจ ก็เลยเรียก เฮ้ย มานี่ก่อน เอ็งมีอะไรกับกูหรือเปล่า มันบอกว่า เนี่ย มันไม่สบายใจ ไม่สบายใจทำไม ก็อาจารย์นะผิดศีล เฮ้ย ผิดศีลได้ไง ก็อาจารย์อุ้มผู้หญิงวันนั้นไง อาจารย์บอก ไอ้ห่า กูอุ้มมันวันนั้น กูก็วางมันวันนั้น แต่มึงอุ้มมา 7 วันแล้วยังไม่วางเลย โอ้ย เข้าใจหรือเปล่า มันอยู่ที่ใครแบก คนนั้นแบกก็ทุกข์ โอ้ เห็นภาพเลย นั่นแหละโยม เนอะ ครูบาก็เลยไม่ค่อยแบกอะไร ครูบายิ้มได้กับทุกสิ่ง หัวเราะได้กับทุกอย่าง พอตามดูรู้ทัน ครูบาก็วางเลย เข้าใจไหม ครับ ก็คือสติ จะใช้ตรงนี้ ขอโทษโยมตัวเนอะที่เปิ้นโทรมานะ เพราะว่าถ้าโทรมานี่มันได้ เพราะว่ามันก็จะตัดไปเลย อันนี้ข้อคิดคำคมของครูบาเจ้าอริยชาตินะ วัดแสงแก้วโพธิญาณ แม่สวยบนอันนี้นะ โอ้ ข้อคิดที่ดีๆ เนอะ ถ้าเฮาแบกก็หนัก ถ้าวางก็เบา ต้องขอขอบคุณที่เปิ้นส่งมาเนาะ เป็นข้อคิด อันนี้ก็ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็มีนิทานแถมเหลือเนาะ แตนอยู่ก็หาเนาะ เดี๋ยวมีรายจื่อเจ้าภาพที่เปิ้นฮับ ปิ้นเจ้าภาพเตนเนาะ เจ้าภาพเตนนะฮะ เตนที่เปิ้นจัดตานกันเนี่ย เตนหลิมละ 1,500 1,500 จุดละ 1,500 บาท อาจารย์พระครูเปิ้นส่งรายจื่อมาตามไลน์ ตุ๊ลุงจะอ่านไปตามนั้นเนาะ มีนิทานอยู่เรื่องหนึ่งนะฮะ นะ เปิ้นว่ามีอยู่สี่จาย สี่ปี้น้องนะ บ่าอ้ายเก๊านั้นก็ เมื่อก็เปิ้นเลี้ยงแม่นะ เลี้ยงแม่ แม่ก็เฒ่าก็แก่แล้ว เป๋นอัมพฤกษ์อัมพาต แล้วก็อ้ายตึงสามคนเนี่ย ผ่อก้อยแม่มีกะบ่าหล้า บ่าน้องหล้าเนี่ย โอ้ อุ้มลูกปุกนอนไปฮับจ้างได้เงินมาก็ซื้อยุกซื้อยามาหื้อแม่ว่ะ บ่าอ้ายเก๊านั้นกับอันอ้ายตี้สองตี้สาม ผ่อก้อยแม่ กิ๋นเหล้ากั๋นตี้ๆ ว่ะ มีกะบ่าหล้าเนาะ มีหั้นวันหนึ่ง ปวดตัวปรากฏว่าน้ำหลากว่ะ น้ำป่าไหลหลาก โอ้ บ่าอ้ายเก๊ากั๋นสามคนน่ะ แล่นหนีมาว่ะ น้องหล้ามันก็แล่นมากั๋นเนาะ แล่นข้ามน้ำมา เวลาน้ำหลากไหลมา ไอ้น่ะ ผ่อเตอซะนะ มันมีกะขี้โคลน ขี้เปอะ ขี้โละนะ มีไม้ทุงมากั๋นโต๊ะโละโละ ปอเร็ว ปอหลวงก็ประกาศเสียงตามสาย พี่น้องตังหลาย ใผอยู่ตางลุ่มออกเน่อ บ่าเดี่ยวนี้นะ น้ำมันก่ำลังมาเน่อนะ บ่าหล้านะก็ได้ยินเสียงปอหลวงประกาศก็ฟ้าวมาก็อุ้มแม่ อุ้มแม่จะเอา อุ้มแม่ข้ามน้ำนะ แม่มันก็ โอ้ ลูกเอ๋ย แม่เฒ่าแล้ว บ่ต้องเอาไป เอาไป เอาลูกตั๋วรอดก่อนน่ะ บ่าหล้านะก็ฟัง อุ้มแม่ข้ามน้ำนะ เนี่ย ตำนานพระเจ้าอุ้มแม่ข้ามน้ำนะ มาถึงนะ ปวดโตเป๊ะปิ้นบ่าหลอกสอกแสกขึ้นมาบนบกพอแล้ว อ้ายสามคนน่ะเนี่ย ปวดโตมาไขโหแสบ ปวดโตเป๊ะบ่าหลอกสอกแสก อย่างหมาน้อยตกน้ำได้ เนี่ย ว่าอี้เปิ้นว่า ปรากฏว่าลูกหล้าเปิ้นน่ะนะ ก็ปรารถนาว่า โอ้ ถ้าข้าพเจ้าเกิดมาจาติหน้าจาติใด ขอได้เป๋นพระพุทธเจ้าสักองค์เต๊อะนะ บ่าอ้ายเก๊านะ ปวดโต มาประมาท โอ้ ละ ถ้าคิงได้เป๋นพระเจ้านะ เอาขุนกุ่นมาตานคิงบ่า เฮ้ยว่ะ นะ บ่าคนตี้ เอาขี้ก่อนมาตานคิงบ่า นี่นะ แล้วก็บ่าอ้ายตี้สอง ถ้าคิงได้เป๋นพระเจ้านะ เฮาจะเอาขุนกุ่นมาตานคิงนะบ่า นี่นะ บ่าน้องคนตี้สามก็ โอ้ น้องเฮานี่เป๋นคนจะได้นะ เปิ้นนี่ใค่เป๋นสะโคยเศรษฐี อันนี้มาใค่เป๋นพระเจ้า โอ้ วันฮือบ่กล้าคิงได้เป๋นนะบ่า นี่ว่ะ ประมาทคำปรารถนาของน้อง ต่อจากนั้นก็แม่ก็ปันป้อนก็ ขอหื้อลูกดังกำมากำปรารถนาเน่อ ก็เวลาแม่ปันป้อน ปอปันป้อน ฮับเอาโวยๆ เน่อ ปอแม่ปันป้อนนี่นะ สะนะ มันเลิศประเสริฐกว่าป้อนของตุ๊เจ้าใดๆ ทั้งสิ้น เพราะว่าเป๋นพระเจ้าคิงเนาะนี่นะ ขอหื้อเมืองเอ๋ย หื้อเจริญรุ่งเรืองไปตางหน้าเน่อ นี่นะ สมดังกำมากำปรารถนาเน่อ ปรากฏว่าเกิดมาหลายภพหลายชาติ เกิดมาเป๋นพระเจ้าโคตมะโคดมแต๊ๆ ว่ะนะ เอา เกิดมาเป๋นพระเจ้าแล้ว อ้ายเก๊านะเกิดมาเป๋นนกยูงนี่ก็หาได้ แล้วก็คนตี้สองเกิดมาเป๋นผึ้ง คนตี้สามเกิดมาเป๋นกบว่ะนะ เวลาว่าเปิ้นจะเอาอันพระพุทธรูปปลุกเสกก้าอี้นะ เปิ้นจะบวชพระเจ้าก้านะ เปิ้นจะมีอุปกรณ์บ่หรอ เปิ้นจะเอาขี้ผึ้งมาปู๋จา ขี้ผึ้งนี่เนี่ย เปิ้นเอามาปิดต๋านะ เอามาปิดต๋า ปิดต๋าพระเจ้านะ เปิ้นว่าไขต๋าพระเจ้าลงเนาะ แล้วก็เปิ้นจะเอาหางนกยูงหรือว่าปีกนกยูงมาปัดนะ ปัดหน้า ปัดต๋า ปัดซ้าย ปัดขวา ปัดอวิชชาความบ่ฮู้ใบ้บอดนะ ประมาทกำพาธนาของน้อง แล้วเปิ้นจะเอากบนะ กบนั่นก็ไว้ฮิมอันนี้นะ แตนแก้วหั่นนะ กบนั่นก็คือเป๋นน้องคนตี้สามว่าซะดา นี่ อันนี้ก็ความเป๋นมาของพระเจ้า อุ้มแม่ข้ามน้ำเนาะ อันนี้เปิ้นตุ๊ลุงเล่าคร่าวๆ นั้นนะ มันอ่านหนังสือหรอ เดี๋ยว ในกาลต่อมาบ่นาน น้องคนตี้สี่ก็ได้เกิดมาเป๋นพระพุทธเจ้าแต๊ คนตี้สามนั้นก็เกิดมาเป๋นนกยูง ในล้านนาของเฮานี่ ประเพณีพุทธาภิเษกพระพุทธรูปนั้นก็จะเอาหางนกยูงมาเป๋นพัดเป๋นพุทธปู๋จา ส่วนอ้ายคนตี้สองน่ะเกิดมาเป๋นผึ้งนะ เอาขี้ผึ้งมาปิดหน้าปิดต๋า เวลาเปิ้นไขต๋าพระเจ้าแล้วเปิ้นจะเอาหาง เอานกยูงมาปัดนะ คนโตนั้นก็เกิดมาเป๋น มาเฝ้าดอกบัวหั่น เฝ้าดอกบัว แม่ผึ้งนั้นก็จะเอาเกสรของดอกบัวเนี่ย แล้วก็เป๋นพ่อบุพกรรม ตี้คนโต แล้วก็อ้ายตังหลายเนี่ย ประมาทคำพาธนาของน้อง จบลงไปซะนะ อันนี้ก็จบลงไปเนาะ นิทานธรรม พรุ่งนี้จะนิทานคุณแม่มาเนาะ พรุ่งนะ ก็เดียวกั๋นเน่อ ตุ๊ลุงขอประกาศข่าวสารงานบุญสักเล็กน้อย อาจ๋ารย์พระครูเปิ้นส่งมา ก็คือเปิ้นมีเจ้าภาพนะ มีเจ้าภาพตี้เปิ้นส่งมานี่นะ ศรัทธา ตี้เปิ้นเป๋นเจ้าภาพนะ ยอดเตียนเนาะ เจ้าภาพยอดเตียนนะ วัดละ 1,500 บาทนี่นะ ศรัทธา มีอยู่ 10 ลิ่มตวยกั๋นเนาะ ก็มีหนึ่ง นางสมพร รัตนัง เปิ้นอยู่บ้านป่าเหมิดสันทราย เปิ้นว่าหนึ่งชุด 1,500 บาท สอง ปอบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า หนึ่งชุด 1,500 บาท สาม แม่กองคำ ทองคำ บ้านสันสลี เวียงป่าเป้า หนึ่งชุด 1,500 บาท สี่ ปอหลวงทรง อินตาเปี้ย นะ บ้านเหล่าเป่า มณฑาทิพย์ หนึ่งชุด 1,500 บาท ห้า แม่ปราณี แก้วนาหลวง ชุมชน 5 ธันวา เชียงใหม่ หนึ่งชุด 1,500 บาท หก แม่ชื่น ติ๊บธง บ้านเวียงทอง อำเภอดอยหล่อเฮาเนี่ยนะ หนึ่งชุด 1,500 บาท เจ็ด แม่จันติ๊บ แสงทอง บ้านป่ากล้วย ตำบลตาวังตาล อำเภอสารภี หนึ่งชุด 1,500 บาท แปด แม่บัวหลั่น จำปาอิ่ม บ้านโบกก้าง อำเภอสันกำแพงเนอะ แม่บัวหลั่น ก็หนึ่งชุด 1,500 บาทนะ เก้า กลุ่มปฏิบัติธรรมวัดพระสิงห์วรมหาวิหารนะ โดยคุณแม่ครูธัญญา ปิ่นเกล้า พร้อมกับคณะนะ จากเชียงใหม่ หนึ่งชุด 1,500 บาทเนาะ 10 กลุ่มกัลยาณมิตร ป่าสีดาคนงามเวียงป่าเป่า หนึ่งชุด 1,500 บาทนะ 11 แม่แก้ว เประกัญญา อันนี้ก็อยู่บ้านดุงหาดนาคเนอะ จอมตอง หนึ่งชุด 1,500 บาท 12 แม่เรือนคำ กันทะวงศ์ อันนี้เปิ้นฮอมกั๋นมาเนอะ อันนี้ 500 บาท นางสาวสิริพร ละถิ่นนะ ละถิ่นนี่ก็ 500 บาท นางสาวสิริวรรณ ละถิ่น 500 บาท อันนี้ไปอยู่เวียงป่าเป่า รวมกั๋นแล้วก็ 1,500 บาทนะ ครบหมดแล้วครับ นี่นะ อาจารย์บอกว่าครบหมดแล้ว สำหรับยอดเตนนะ ครบหมดแล้วเนาะ ประกาศข่าวสารงานบุญก็วันตี้ 13 เนี่ยเนอะ ศรัทธาญาติโยมตังหลาย ก็จะประกาศกระตุ้นแถมกำนึ่งนะ ขอเจิญเนาะ โฮมสืบสานประเพณีส่งเสริมพระพุทธศาสนา ถวายเตียนพรรษาในเขตอำเภอฝาง เก้าวัดนะ ตี้วัดพระบาทอุดม น้ำบ่อซาววา ก็โฮมเดินตางกั๋นวันตี้ 13 เน่อ แต่ตุ๊ลุงเขาจะไปวันพูกละนะ 9 โมง 10 โมงปู๊นน่ะนะ รอเปิ้นทำบุญวันเกิดแล้วก่อนนะ ปี้น้องบ้านเส้ง วันตี้ 13 นี่ก็เดินทางกั๋น ก็ไปปะกั๋นเวลา 5 โมงเกิ่งนี่ก็รวมตั๋วกั๋นตี้ปั๊มน้ำมัน ปตท. แม่ริม แยกสะเมิง ฮับเบอร์ติดรถกั๋นหั้นเน่อ เวลา 6 โมงเกิ่งนี่ก็จุดรวมกั๋น จุดรวมคณะก็ปากตางปางกว้าง หน้าค่าย ตชด. นเรศวรมหาราชแม่แตงเน่อ เวลา 8 โมงเกิ่งจุดแรกนะ เถิงจุดแรกก็ถวายเตียนตี้วัดโสภณาราม วงเล็บบ้านห้วยงูใน อำเภอฝางนะ อันนี้ก็เป๋นวัดของแม่บุญปั๋นกั๋นนะ แม่โยมกนกพิชชัยนานะ อันนี้ก็เปิ้นก็จะเป๋นเจ้าภาพถวายภัตตาหารเจ๊าตวย ก็วัดห้วยงูในเน่อ แล้วก็เวลา 10 โมงเกิ่งนี่เฮาก็จะได้ถวายเตียนเก้าลิ่มเก้าวัดตี้วัดพระบาทอุดม น้ำบ่อซาววา ดังต่อไปนี้นะ วัดตี้นึ่งก็วัดพระบาทอุดมนะ วัดตี้สองก็วัดเสาหิน วัดตี้สามก็วัดเทพอำนวย วัดตี้สี่ก็วัดสุวรรณารามม่อนปิ่น วัดตี้ห้าก็วัดปัณณารามต้นหนุน วัดตี้หกก็วัดศรีมงคล ตำบลสันทราย วัดตี้เจ็ดก็วัดชัยเกษมต้นส้าน วัดตี้แปดก็วัดศรีมหาโพธิ์ พระธาตุม่อนปิ่น วัดตี้เก้าก็วัดปางปอยนะ 11 โมงก็ถวายภัตตาหารเพลตี้วัดพระบาทอุดมเน่อ เสร็จพิธีแล้วก็เตงวันก็เปิดร้านโฮงตานแล้วนะ กิ๋นข้าวน้ำจ๋ำข้าวตอนกั๋นก็เตงเกิ่งก็เรียบร้อยนะ จะตานก่อนเพลเนี่ยนะ ศรัทธาญาติโยมตังหลายเนาะ อันนั้นก็เน่อ ไปกั๋นเน่อ ปาเกียมคุนเกียมรถดีๆ เกียมแต๊ๆ นะลุงเน่อ เกียมถุงยา คือหมากเหม่งมูลี สุบหมากอะ เก็บไว้ เก็บไว้ ในวันตี้ 12 นะ ญาติโยม ตุ๊ลุงเขาไปวันพูกละ ก็เดียวกั๋นเน่อ ข่าวสารงานบุญแถมหน่อยเนาะ ศรัทธา ข่าวสารงานบุญเพื่อการสืบสาน วันตี้ 12 วันเนี้ยนะ ศรัทธา 12 ถึง 18 เป๋นวันครบรอบวันมรณภาพ 39 ปี๋นะ ชาตกาลของหลวงปู่ครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า เปิ้นก็จะมีก๋านปฏิบัติธรรมทักษิณานุปทานไปบวชชีพราหมณ์กั๋นนักแหละโธ่ สวดโยโกฮ้องกั๋นนะฮะ เริ่มวันนี้ละเน่อ เปิ้นก็จะมีก๋านปฏิบัติธรรมตี้ศาลาหลวงนะ เปื้อเป๋นอาจาริยปู๋จาของครูบาเจ้าพรหมา พรหมจักโก โดยเฉพาะวันตี้ 17 สิงหานี่ 17 สิงหานี่เป๋นวันคล้ายวันมรณภาพเปิ้นนะ ก็ตางคณะ ตางงานวัดพระพุทธบาทตากผ้า เปิ้นอาราธนาครูบาอาจ๋ารย์พระสงฆ์ มหาเถระจ๋ำนวน 100 ป๋ายกั๋นเน่อ มาโปรดเมตตาฮับทักษิณานะ ใผจะฮับสังก็ชุดละ 1,500 บาท ผ้าไตรนั้นก็ 500 บาทเน่อ ถ้าเป๋นอาหารมื้อละ 10,000 บาทนะ ตั้งแต่ 12 นี่ไปเถิง 18 เนาะ แต่ว่าวันแต๊เปิ้นวันตี้ 17 นะ ตี้วัดพระพุทธบาทตากผ้า แล้วก็ทุกวันอาทิตย์เน่อ เปิ้นจะทำบุญอุทิศถวายแด่พระเดชพระคุณพระพุทธบาทพิทักษ์นะ เปิ้นได้ละสังขารวันติ๊ด ก็ศรัทธาใผจะเป๋นเจ้าภาพทุกวันอาทิตย์เน่อ ก๋านสวดก๋านเตสน์ เวลาบ่าย 2 โมง เมื่อแลงนะ เปิ้นก็ฟังเตสน์ฟังธรรมกั๋นทุกวันติ๊ดนะ เจิญกั๋นได้นะ ตี้วัดพระพุทธบาทตากผ้า พระพุทธบาทพิทักษ์นี่ก็อดีตเปิ้นเป๋นรองเจ้าคณะจังหวัดละปูน อดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า โดยอายุเปิ้น 66 ปี๋นะ วันตี้ 20 สิงหานี่ก็จะเป๋นวันทำบุญ เป๋นวันทำบุญ 100 วันน่ะ เปิ้นว่าปัญญาสมวานนี่เนาะ ทำบุญ 50 วันก็สุมาได้ 50 วัน แล้วก็วันตี้ 16 สิงหานี่เปิ้นจะตานผ้าป่าเน่อ นะ ตานผ้าป่ากุฏิท่านอาจ๋ารย์ท่านพระมหาสมชาติ ชาตปัญโญ 26 สิงหาเน่อ ไปฮับกิ๋น ไปตอดผ้าป่าน้อยกั๋นเนาะ ตานกุฏินะ ตี้วัดคีรีบรรพตเนาะ ท่านมหาสมชาติ ก็จะไปนอนตวยกั๋นปู๊นน่ะนะ ท่านมหาสมชาติ ท่านพระครู ครูบาแดงก็ฮือนอฮือนออยู่นะ ท่านพระครูชลธารพิทักษ์นะ โจมว่าละ ฮือนอฮือนออยู่ แล้วก็พระอาจารย์เน้นหลักก็จะไปนอนตวยกั๋นปู้นเน่อ ห้วยงูในปู้นเน่อ ห้วยงูในก็ตุ๊ลุงก็บ่เกยไปสักกำเดียวนะ แล้วก็แถมงานนึ่งนี่ ศรัทธาญาติโยม วันตี้ 17 สิงหาเหมือนกั๋นเน่อ ตางวัดเสาหิน ตำบลศรีบัวบาน ก็ขอเจิญร่วมทำบุญสืบจ๊ะต๋าหลวงแบบล้านนา ตึงวัดตึงบ้าน และแสดงมุทิตาจิตมหาเปรียญธรรม ท่านพระมหาเอกพล ชุตินธโร รองเจ้าอาวาสวัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนเน่อ ไปแสดงมุทิตาจิตกั๋นนะ เปิ้นได้มหาเปรียญธรรมนะ แล้วก็เปิ้นก็ออกคลื่น 96 เวลาก็ประมาณว่า 5 โมงป๋ายนะ 5 โมงป๋าย ตุ๊ลุงฟังตึงวันนะ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังก็เจิญกั๋นได้นะ ติดต่อได้ตี้พระอธิการบุญส่ง โสภณจิตโต ป้อครูเก่านะ หรือว่าตี้แม่ครูทองคำ ทิวงศ์คำก็ได้ หรือว่าเจ้าตั๋วเปิ้นเลยก็ได้นะ อาจารย์ท่านพระมหาเอกพลก็ได้นะ สำหรับวัดสันเหมิงนี่เปิ้นก็มีก๋านสร้างศาลาปฏิบัติธรรม หรือว่าประดิษฐานพระพุทธรูป เจ้าชินราชนะ ชินราช ก็ใผจะไปร่วมทำบุญ ร่วมกิ๋นร่วมตาน ร่วมบริจาคปัจจัยสร้างศาลาปฏิบัติธรรมตวยกั๋นก็เจิญเน่อ ติดต่อตี้เจ้าอาวาสแล้วก็สามเณรเอาหลัก ปัญโญนันท์ เสาตุ้นนึ่งก็ 1,400 บาท หรือว่าจะเป๋นเมซันชิตนะ มุงหลังคาก็ดีนะ เจิญได้ ติดต่อสอบถามตี้ท่านพระอาจารย์เน้นหลัก ปัญโญนันท์เนาะ จบลงไปซะละ อ้าว จะตักตังไลน์สักหน่อยเนาะ ศรัทธาญาติโยมตังหลาย วันพูกนี้เป๋นวันแม่เนาะ ศรัทธา ใผตี้มีแม่ก็จะไปไหว้แม่ก้ำสังกาเนี่ย ไปเก้อเขินเนาะ เวลาเปิ้นมีชีวิตอยู่นะ เวลาเปิ้นลุ่มหายต๋ายจากก็บ่ได้ไหว้อะ ไหว้ในจินตนาก๋ารได้เนาะนะ หรือว่า โอ้ แม่เอ๋ย วันนี้วันแม่เนี่ย ตลอดตึงปี๋เนี่ย ข้อยได้ปากล้ำกำเหลือ ได้เอ็กซาเอ็กตามหื้อแม่ ก็ขอสุมายกโต้ษอโหสิกรรมเน่อแม่เน่อ นี่นะ เงินเดือนบ่ออกนะก้า ยืมปัน ก็จะเอาอันหยังไปหื้อเปิ้นก็ดีก้าเนาะ ซื้อผ้าซื้อโคร่งเปิ้นก็ได้วันแม่ เอาน้ำสวยตี๋นแม่นี่ก็เป๋นมงคลนะลุงเนาะ ปอนป้อปอแม่อย่างตุ๊ลุงเล่าเจ้านะก้า พระเจ้าอุ้มแม่อาบน้ำ อุ้มแม่ข้ามน้ำน่ะ ลูกเอ๋ย ลูกผาถนาอันใดก็ขอสมดังความมุ่งมาดปรารถนาของลูกเน่อนะ ฮึ บ่ละ เปิ้นนี่หวังเป๋นสะข้วยเศรษฐี คิงใค่เป๋นพระเจ้า วันฮืออะ คิงได้เป๋น ประมาทน้องนี่ ละละ คิงได้เป๋นพระเจ้านะ เอาขี้ไปตาน คิงบ่าเกิดมาเป๋นผึ้งอะเนาะ ก็ได้เอาตานได้ก็เอาผึ้งปิดหน้าปิดต๋าเนี่ย เปิ้นใค่ต๋าพระเจ้านะ ศรัทธา ละละ ก็คิงได้บวชนะ เอาขนกุ่นมาตาน คิงก็เกิดมาเป๋นนกยูง อ้ายนะ ได้เอาเป๋นนกยูง ก็เวลาเปิ้นมีหั้นนะ เปิ้นสวดบทหยังก่อนะ ปัจจยาน่ะ แล้วก็อะไรนี่นะ ตั้งแต่ครูบาแดงนะ พระครูชลธารพิทักษ์น่ะ เปิ้นก็จะขึ้นในอย่างย้ายขึ้น เปิ้นตั๋วสูงอะ เปิ้นก็จะเอาผ้าปิดนั้นออก นี่ แล้วก็เปิ้นก็จะไขต๋าพระเจ้า เอาผ้าไปเจ็ด เอาน้ำมันไปเจ็ด หมดไสวายะ แล้วเปิ้นก็จะเอาวีขนนกอะ วีปีกนก นกยูงอะนะ นกอื่นก็บ่เอา เอานกยูงอย่างเดียว เพราะมันเป๋นอ้ายเปิ้นนี่ ปัดไปปัดมา ปัดซ้ายปัดขวา ปัดอวิชชาความบ่ฮู้ใบ้บอด เกยประมาทดูแควนกำกึ๊ดของน้องนี่นะเนาะ อันนี้ก็เรื่องไขต๋าพระเจ้าเน่อ ศรัทธา 27 เนาะ ได้กั๋นเนาะ สุมาเน่อ เดี๋ยวก่อนเน่อ แม่ครูเน่อ ตุ๊ลุงอ่านผิดไปกา 27 สิงหาเจ้า ร่วมทำบุญตวยกั๋น 27 เน่อ ตี้วัดเสาหินนะ 27 27 ตุ๊ลุงประกาศผิดไปกำเจ้า 27 สิงหา งานมุทิตาจิตนะ ตี้วัดเสาหินเน่อ เดี๋ยวก็เขียนให้ใหม่เน่อ ตุ๊ลุงใค่ว่าผิดไปหน่อยนะ เอ๊ะ เนี่ย เปิ้นจะโทรมาว่า เอา จะตักตังไลน์กั๋นนะลุงเน่อ เอา แม่ทองคำ พรหมมินทร์เนาะ วัดมณฑาทิพย์ 57 โตยนะ โอ้ ป้อหลวงสุเมธเน่อ เจริญปอนเน่อ ป้อหลวงสุเมธนี่เปิ้นอยู่ปู๊นสันก๋ำแปงปู๊นนะ ป้อหลวงเก๋า เดี๋ยวเปิ้นว่านะ แก่เก๋า ฟังอยู่เน่อเนาะ แล้วก็ตังอันแม่นะครับ แม่นี่ก็ ก็ตุ๊ลุงก็เก็บไว้อยู่นะ ตอนเด็กก็ เปิ้นนั้นก็มาทำบุญวันเกิด ว่าป้อสังงัดเขาก็ดี ญาณชื่นเขาเนี่ย เปิ้นก็เคยมาเนาะ แล้ววันนี้ก็แม่ไข่แก้วนะ จากบ้านเส้ง เปิ้นจะมาทำบุญตี้วัดปากตางเจริญ แล้วจะพดมาวัดดอยตวยนะ เสร็จจากของคุณแม่ต้องฟ้าวนะแม่เน่อ วันพูกกั๋นนะ วันตี้ 12 นะ วันพูกเปิ้นจะมาทำบุญวันเกิด Happy Birthday แต่ว่าก็ก๋ายไปนะ ว่าตางสันนาเม็งเฮาฟังกั๋นอยู่ สันนาเม็งเนาะ คุณแม่สลินทิพย์ บุญเลิศ ฟังอยู่เน่อเจ้า ชัดเจนดี ฟังจากกรุงเทพฯ แม่ครูเกษณีตวยเน่อ ฟังอยู่ โอ้ อันนี้เมตตาธรรมอาจารย์พระครูณรงค์เน่อ วัดทุ่งผึ้ง ตำบลทุ่งช้าง อำเภอทุ่งช้าง จังหวัดน่านนะ ไหว้สานะครับเน่อ พระครูเน่อ เปิ้นก็ตักมาตางไลน์นะ เป๋นเปิ้นเก่ากั๋น ก่อนก็นักล่าเนาะ ล่าหยัง นักล่าเข้ากำ เข้ากำต๋ามป่าจ๊า อาจารย์นิพนธ์เน่อ วัดพระธาตุดอยสะเก็ด แต่ว่ายกมือไหว้ละ ก๋ายไปหั้นน่ะนะ วัดพระธาตุดอยสะเก็ด แม่อำพร แม่แดงอำพรเน่อ แตนดอกไม้นะ จอมตองนะ โยมยุพิน หอมมาลา อันนี้ปี้น้อยเน่อ แม่หยก พูกนี้เปิ้นเป๋นเจ้าภาพวันแม่ตวยเนาะ พูกจะเตศน์ธรรม เซาะหาธรรมก่อน เซาะหานิทานกั๋น นิกร ชายน้อย หนองล่อง เป๋นก๋ำลังใจ๋ครับ วันพูกก็สัก 8 โมงป๋ายนี่ก็มานี่ก่อนเน่อ เปิ้นจะหื้ออันนิกรเอารถไปใส่เตนท์ตี้วัดพระนอนม่อนจอมผ่อตวยนะ เอาเตนท์ใส่รถ 10 เล่ม แล้วก็เอากุมมันตวย ก็มอกปอสมควรนะ บ่ใจ้ว่านักเน่อ แม่เดือนเพ็ญ ทิมหว่างนะฮะ อันนี้ก็เปิ้นก็จังส่งข้อคิดมา เจ้าก็เอามาเล่าละ นายแพทย์เกษมเนาะ ฟังอยู่เน่อเจ้า หนองหานน้ำบ่อหลวงนะ เจ้าอธิการวิชา จุจินโนนะ ท่านพระครูเน่อ วัดป่าตาล เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาลนะ ไหว้สาตุ๊ปี้นะครับเน่อ แล้วก็เจริญปอนไปตังป้อครูสุทัศน์ กันทวัง ป้อจ๋ารย์เฮาตวยเนาะ อันนี้ก็ปี้น้องจากโบกก้างสันก๋ำแปงตวยนะ แม่ครูทองคำ ทิวงศ์คำเน่อ เปิ้นอยู่เสาหินศรีบัวบานนะฮะ อันนี้ก็ตักมา โยมอารีจากตุ่นเปา สันก๋ำแปง ฟังอยู่เจ้าตุ๊ลุง สาธุ สาธุ บรรจง กันทวงศ์ ปี้อ้ายไตโหเน่อ ไปอยู่น้ำดิบเน่อ ไหว้สาตุ๊ลุง ฟังอยู่เน่อ วันนี้ฟังเพลงลูกกรุงนะ น้ำตาร่วงหลังพวงมาลัยนะ ก็จบลงไป เอาละ จบปอดี ตุ๊ลุงก็จะเปิดสายมาแล้ว สายแรก 740 มาเจ้าละกำนะ ขอโทษเน่อ กดวางอ่านไลน์หมดแล้ว เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ ครับ หลวงพ่ออาจารย์ก็วางไปตั้ง 7 วันนะ ลูกศิษย์ยังไม่ยอมวางเลย นะ ก็ยังแบ่งไว้ 7 วันอยู่อะ ก็อุ้มได้จะเป็นอะไรไปหรอก วินัยเขาไม่ได้ห้ามนี่ นะ ก็เขาช่วยเหลือคนเนาะ โอ้ ดีนะ อาจารย์ อู้ ดีเนาะ ครับ สุดเยี่ยม สุดเยี่ยมเลย อ้าว นมัสการครับ โอ้ ไหว้สาครับหลวงพ่อครับ วันนี้ถ้ามีโอกาสแล้วผมจะไปแว่นะ ที่พุทธอุทยานปางโมกข์ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุงยองนะเจ้า วันแม่ไขว่ครบ น้อมนบไหว้สา ปิตามารดา ขอปู๋จาเจ้า บางคนป้อแม่เปิ้นก็แก่เฒ่า เปิ้นคือพระเจ้าของเฮา ดูแลหื้อดี ไปหื้อเปิ้นเหงา ป้อแม่ของเฮาเขาเจ้าลงเน่อ ละเปิ้นอยู่บ้าน คอยเฝ้าสะเง้อ เมื่อใดแล้วเน่อ ลูกแม่จักมา เป๋นห่วงเป๋นหามอยู่กู้เวลา ตั้งแต่น้อยมา จ๋นหนุ่มเถิงเฒ่า บ่มีใผไหนจักฮักลูกเต้า เต้าป้อแม่เจ้าบ่มี ไปละเปิ้นเน่อ หื้ออยู่สุขี เลี้ยงเปิ้นหื้อดีตึงวันเน่อเจ้า ทำบุญเก้าวัด ลูกหลานตันเต้า ก็ยังบ่เต้าเฝ้าดูแลแม่เจ้านายเฮอเจ้า กำยองวันละกำนะเจ้า คือตางเล่นป๊อกนะเจ้า ภาษาไทยแปลว่าทางต่างระดับ ต่ำสูงไม่เท่ากันนะเจ้า ตางเล่นป๊อกเนาะ ทางต่างระดับ ถูกต้อง เจริญปอน โอ้ นมัสการครับผม โอ้ ป้อบุญศรีอะ ค ครับ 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 ป้อบุญศรี ญาณะ มาแล้ว ครับผม โอ้ ชัดเจนดีเน่อ วันตี้ 13 ปะกั๋นนะครับ ไปตวยกั๋น ป้อลุงก่ะเนาะ ปะกั๋นป้อลุงก่ะ ไปตวย สองคน ป้อยนต์ อ๋อ ป้อยนต์ ป้อหงยนต์ ป้อหงยนต์ ได้ก่ะ ได้ก่ะ ไปตวยกั๋นสองคนนะครับ โอ้ ปะกั๋น ปะกั๋นเน่อ ขอบคุณหลายๆ เน่อ ป้อบุญศรีก็หายหน้าหายต๋านี่ ครับผม ปี้น้องทางต่ำนี่บ่ได้บอกสักกำอะ ครับผม เจริญปอน ป้อลุง ป้อเล็งนั้นลง เปิ้นจะปักตุ่นไปตุ่น ใผจะไปฮอมก็ฮอมตี้เปิ้นเน่อ แม่ฟองเขา แม่ขันแก้วเขา เจริญปอน ครับ ไหว้สา โอ้ ไหว้สา ไหว้สา นิมนต์เลยครับ พระอาจารย์เน้นล่ะครับ ครับ โอ้ ขนาดว่าเปิ้นเอาไปป่อยเนาะ ความฮักของแม่เอาไปหักไม้ไว้ กั๋วลูกหลงตางอยู่นะ โอ้ ไปต๋ามอี่แม่นี่เน่อ มันก็เป๋นไปแหมอย่างเนาะ หักไม้ไว้ กั๋วแม่หลง กั๋วลูกหลง แม่นี่ต๋ายจะมาเต๊อะ มันเป๋นกรรมใผกรรมมันเนาะ ความฮักของแม่นี่ยิ่งใหญ่แต๊ก่ะเนาะ ขนาดเปิ้นเอาไปป่อยแต๊ๆ นี่ นั่นก่ะ น้อยๆ คิงไปต๋ามตี้แม่หักไม้ไว้ หมายไว้เน่อ ครับผม ก๋ำลังใจ๋นะครับ โอ้ ขอบคุณพระอาจารย์เน้นหลักนะครับเน่อ ครับผม ครับ สาธุ ครับ อาจารย์เน้นหลักเปิ้นก็จะไปนอนปู๊นนะ นอนตวยกั๋นปู๊นน่ะ ไปจัดรายก๋านปู๊นน่ะเน่อ ไปตวยรถตุ๊ลุงเขาเนี่ย ตวยรถนิกรน่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นเน่อ ตื่นขึ้นมามีลมหายใจ๋ ได้ฟังเนี่ย ฟังธรรม ไหว้พระกับต้านตุ๊ลุง โอ้ นิทานตุ๊ลุง ป้อแม่เลี้ยงใหญ่มาแล้ว ไหนใก้จะเอาเปิ้นไปป่อย ป้อแม่ก็เป๋นห่วงเนาะ แต๊ก่ะ แต๊ก่ะ โอ้ มันบ่ถูกต้องเลยเนาะ อกตัญญู ลูกๆ ทุกคนนึกถึงป้อถึงแม่เน่อ กราบไหว้สาเน่อตุ๊ลุง โอ้ ยินดีเน่อ ยินดี เจ้า สาธุ สาธุ เจ้าตุ๊ลุง อันนี้ เจ้า เจริญปอน แม่สุแก้วเน่อ นี่ศรีลาภรณ์ฮะ ศรีติ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีทอนมาแล้ว หนองบัว ฝนหยุดแล้วเนาะ น่ะ ฝนมีแล้วเหรอ เจ้า ชัดเจนดีเน่อ พระบาทอุดมเมื่อเจ๊าเนี่ย อ๋อ ชัดเจนดีเนาะ เจ้า อยู่ดีมีสุขเน่อ สาธุ เจ้า สาธุ ไหว้สาเจ้า อนุโมทนา 089 955 6506 เจริญปอน ครับตุ๊ลุง อ๋อ ป้อหนานประเสริฐเนาะ ครับ ติดต๋ามรับฟังอยู่เด้อ ตั้งแต่แรกแต่ต้น มาสุดห้องมาแล้วครับ แต่ฟังแล้วก็ม่วนอกม่วนใจ๋ดี ขออันเปิ้นว่า แสงเทียนสว่างต๋า แสงธรรมส่องใจ๋ น้ำธรรมส่องใจ๋ น้ำใสเรื่องหน้าเนาะ แม่น เป๋นดีแต๊ ฟังแล้วมันความฮู้ มันจะได้เติมแต่เสียงน้อยแต๊นะครับ สิ่งตี้ดีตี้ฮ้ายเฮาก็จะได้รับฮู้รับทราบเนาะ อันตุ๊ลุง แม่นๆ แต๊ก่ะ แต๊ ครับ ชัดเจนดีนะครับ โอ้ ขอบคุณป้อหนานหลายๆ เน่อ ขอให้ตุ๊ลุงได้อยู่เย็นเป็น โอ้ สุข เป็นลูกเป็นหลานใจ๋แก่ออกต่อไปนะครับ โอ้ สาธุ พูกก็มาอยู่ พูกก็มาอยู่ แต่ยกเว้นกิจกรรมเน่อ ไหว้พระรับศีลยกวัดมาบ้าน เพราะว่าพูกเป๋นวันแม่ อารัมภบทเรื่องแม่เนาะ เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ มาแล้ว คืนบุญมาละ มาแล้ว มาแล้ว แม่ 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 แม่เนาะ พ่อมานิด แม่นี่มีบุญคุณหนาเนาะ เอาฮ้องเพลงค่าน้ำนมด้วย ก็ดีแต่เจ้าบ่ได้เปิดอ่ะ เอาให้หน่อยละ เอาให้ตอนหนึ่งไป เอาให้ตอนหนึ่ง มันมีนิดหน่อยพระคุณแม่เนาะ มันยาว เอาตอนเดียวเนาะ อันนี้ป้อหนานประดิษฐ์เพลงเรือนประสงค์มือละ ยังว่าอยากไปมอบให้ตุ๊ลุงตวยนะเนาะ แล้วว่าพระคุณหลวงหลายว่ะ มากมายล้นฟ้าว่ะ เหมือน โอ้ย ใส่แว่นตาก็เดี๋ยวก่อนนะลุง ใส่แว่นตาก็เดี๋ยวเขาสูงมาเถอะ แต่ตัวหนังสือมันน้อย น้อย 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 ต้องเตรียมพร้อมกัน ก็กึ๊ดได้ใจ๋ได้ บ่าเดี๋ยวนี้ว่า โอ้ วันพูกวันแม่วันนี้เนาะ ผมก็ดูข่าวตะวาเมื่อแลงนะ ตี้จังหวัดตรังเนาะ โอ้ ส่วนมากละอ่อนลางคนมีปัญหาเรื่องป้อเรื่องแม่เรื่องตี้อยู่อาศัยกะ ป้อแม่ไปยะก๋านไก๋ก็มี ต๋ายก็มี ละกั๋นบ่ฮู้ครูจัดเฮือนนักเรียนหื้อ เอาน้อยๆ เนาะ ไอ้ก้อมเนาะ พระคุณหลวงหลาย มากมายล้นฟ้า เหมือนจันทร์ส่องจ้า นภาสดใส คุณแม่นี่ จักกี้ขาใจ๋ ขาจะไข จักเป๋นอันใด หาไหนบ่ได้ ลูกได้อาศัยอยู่ในท้องไส้เจริญวัยใหญ่นั้น ตุ๊กอกตุ๊กใจ๋ไปในจังจั้น ลูกอยู่ในหั้น 9 เดือนว่ะ ยามแม่เจ็บท้องแปดท้อง อยู่ไหนบ่เหมือนว่ะ ลำบากอิดเอือนว่ะ เหมือนใจ๋จะบ้า ของกิ๋นดีๆ ปี้น้องเจ้าข้า สายสาบเหม็นแต่นา ไข่ต้นว่ะ ต้องใหญ่ขึ้นมา เมื่อใดจะโพ้น ภูมิไส้ใหญ่ขึ้น ตึงวันเอาอีกก้อมซะอีกก่อน แล้วไปว่ากั๋นเนาะ มันยาว มันเป็น ครับ ครับ แม่นละ ถ้าซ้อมๆ ดีๆ วันนี้จะไปนอนแล้วล่ะ ครับ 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 พุกอะ เพราะว่าอ่านมา 2-3 วัน วันนั้นจะได้เตสน์ ก็ได้เตสน์คุณแม่ไว้ก่อนให้หน่อย ที่วันศีลที่ผ่านมาเนาะ ครับผม วันหลังผมลองไปหาตุ๊ลุง ผมจะส่งให้หลายๆ ฉบับเนอะ ดีกะ ดีกะ ดี ครับ ผมไปเตสน์ สาธุ วันศุกร์ วันเสาร์ สาธุ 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 ขอแขกกันเนอะ ขออภัยด้วยเนอะ หลวงพ่อมานิตถาวโร สำนักสงฆ์ห้อมบุญในป่าไม้แดงดอยสะเก็ด แม่พันธุ์ก็ฟังอยู่แล้ว แม่พันธุ์ทาวันนะ เจริญปอน เจ้า ภาษาเจ้าลุง ฟังลุงอยู่เนอะ คุยสาวคุ้มตะวัน เจ้า ขออนุโมทนาสาธุตวยเนอะ ได้ไปเนอะ จารย์เทียน เจ้า ยินดีเนอะ เนอะ สาธุ นั่นนะ สาธุภาพนะเจ้า สาธุ ให้กำลังใจเจ้า 0899556506 เจริญปอน สายแน่นลูก ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพร เจ้า มาแล้ว แม่เอื้องไพรชัยยองนี่ ดงฤๅษี เจ้า แบกกันนะเนาะ ปล่อยก็เบา เจ้าตุ๊ลุง แต่ก็อย่างครูบาอริยชาติว่าแล้ว แน่นเป๊ะเลยเจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า ขอบคุณหลายๆ นะแม่เด้อ เจ้า สาธุ วันนั้นก็ป้าเปิ้น เปิ้นก็มาเนาะ เสียศพเตียน เหล่ายาวใต้ที่วัด เปิ้นมาไหว้ รีบโกย รีบขอ รีบพาย ตลาดสวาย สายบัวต่อเต้า นมัสการเจ้า แม่จันโสมมาแล้ว มานี่ เจ้า โอ้ วันที่ 13 นี่ ปะกันเนาะ เจ้า ขอบคุณ ยินดีเนอะ ตอนเลยไปหาแม่อยู่ เจ้า วันพุธนี่ได้ไปเสื้อ เอาที่ 13 จะไปทางเตียนร่วมอยู่เจ้า ยินดีอ๋อ ให้กำลังใจนะ เจ้า เจริญปอน อนุโมทนา 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่โนนนะ แม่ติ๋มเจ้า แม่ติ๋ม แม่ติ๋ม ก็ว่าแม่โนนนั้น ป่าเดชว่ะ แม่ติ๋มเนาะ อุโมงค์เนาะ อุโมงค์ ตั้งเจริญแป่งเผืออยู่กันเนอะ ฟังชัดเจนนั่นแม่เนาะ อนุโมทนาเนอะ เจ้า บอกเขาเปิ้นอ่านสายัณโทรมาบ้อง เปิ้นน่ะฟังฮะกะ เปิ้นเต้งโทรนะ เดี๋ยวก็มา เดี๋ยวก็มา จ้ะ ยินดีเนอะ โต้ ปอนันสายัณนี่นักปราชญ์เนาะ เปิ้นหยอดกำลังใจให้ตุ๊ลุงโต้คึกคักมา เจริญปอน พี่นันปึ้งก็หายไปนะ ครับ กราบนมัสการครับ โอ้ ไอ้พงษ์อะ มาแล้ว มาแล้ว ตลอด ไปโฮมตามตื่นครับ เต้นแล้ว เต้นแล้ว ไอ้พงษ์บ้านแซม มาแล้ว ฟังอยู่นะครับเนอะ ทีมงานธรรมะคลายเครียดเฮาเนาะ ขอบคุณไอ้พงษ์หลายๆ เด้อ ครับ โอ้ กำลังใจตุ๊ลุงนะครับเนอะ ไหว้สาครับผม โอ้ คุณยองเหมือนกัน คุณยองเหมือนกัน เอิ้นไปตางปุ้นด้วยเนอะ แม่พันธุ์ ปุ้นอันบันวายอะ อัมพาพันธ์ แม่อำไพ อำพันธ์ อำพร วันนั้นปอดมเขามาตานเนาะ ปอดมเมืองนี่ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อยู่ไหนแม่ อยู่ลำปางก็ค่ะเจ้า ก็ค่ะเนาะ แม่คำปันบุญธรรมเจ้า อ๋อ แม่บุญ แม่คำปัน ฟังอยู่เด้อ เป็นกำลังใจให้เด้อ โอ้ ยินดีแม่เด้อ ลำปางเนาะ สบายดีเนาะ บ่ ตามอัตภาพเด้อ แม่บุญคำปัน ยินดีนะแม่เด้อ ฝนตกกะเจ้า มีแล้ว มีแล้ว ฝนย่างละ น่ะ ลำปางมีกะย่างละเจ้า มีละ ยินดีแม่เด้อ แม่คำปัน เจ้า ไหว้สาเจ้า กราบนมัสการเจ้า โอ้ ลืมถามไป เปิ้นฟังคืนไหน เจริญปอน วันที่ 16 ปุ้นน่ะ เปิ้นจะเปิดตี 3 อะนะ คืนบุญญาวาส ขอกราบแนบไหว้สาในเมตตาธรรมท่านเจ้าด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า โอ้ เจริญปอน เจริญปอน วันนี้ได้ฟังน้ำฟังธรรมท่านเจ้า ได้สาระแก่นสารหลายอย่างนะครับ มันจึงบ่มีใผนี่จะฮู้ทุกอย่างเนาะ ผมก็แค่มาฮู้แหละท่านพระคุณเจ้า แต่ก็ได้หันเปิ้นทำที่ท่านพระคุณเจ้าว่าอันสามปี้น้องแล้วเปิ้น ตี้ว่าเอาขนคนมาตาน เอาขี้มาเนี่ย หันเปิ้นปลุกจุฑาภิเษกพระเจ้าตั้งแต่เป๋นตุ๊เป๋นพระ แต่เฮาบ่ฮู้ความหมายลึกๆ ของเปิ้น โอ้ วันนี้ได้สาระจะดีนะท่านพระคุณเจ้าเนอะ ได้หลายอย่างหลายอันนะครับเนี่ย มันก็เป๋นอานิสงส์แห่งก๋านฟังนะ โอ้ ด้วยความขันติธรรมท่านเจ้าได้กรอนไกด์เอาสาระแก่นสาร คติธรรมคำสอน อุทาหรณ์สอนใจ๋เล็กๆ น้อยๆ ก็มีคุณค่ายิ่งหลายอย่างท่านพระคุณเจ้า ได้นักได้หลายเลยครับ โอ้ ได้สติปัญญานะครับ พระคุณเจ้า วันนี้ได้จากท่านพระคุณเจ้าที่ได้นำมาพูดถึงวันแม่นะท่านพระคุณเจ้า อันสรรพสัตว์ตังหลายนะ มีความฮักความห่วงลูกนัก บ่ว่าจะเป๋นสัตว์สิ่งหิ่งห้อยอย่าง ขอโต้ษเต๊อะ แม้แต่ไก่น่ะ แม่มันนะมันเลี้ยงลูกน้อยแล้ว เข้าหามันมันก็เผลออะ เพศป้อเนี่ยบ่เต้าใด สุนัขขาเนี่ยก็เหมือนกั๋นท่านพระคุณเจ้า ถ้ามันเลี้ยงลูกน้อยเอาไปใก้มันก็ขบอะ แม่นๆ เข้าใก้มันฮัก แต่เพศป้อนี่ฮักเหมือนกั๋น แต่บ่เต้าเพศแม่นะ แม่คนเฮานี่ก็เหมือนกั๋นนะท่านเจ้านะ ฮักหวงหาอาลัย โอ้ คนไห้มานี่ บ่ดักนี่ ตึงลู่ออกจากป้อ เอามานี่ เอามานี่ ข้าจะอุ้ม ข้าจะถอยนะ โอ้ ตึงแต๊ๆ นะท่านพระคุณเจ้า แม่ตึงเซาะตี้ไหนบ่ได้เนอะท่านเจ้าเนอะ โอ้ แต่ปอนั้นเอ้ย ครับ ขอกราบแทบไหว้สาในเมตตาธรรมท่านเจ้าด้วยความเคารพอย่างสูงยิ่งครับ โอ้ กราบไหว้สาครับ ขอบคุณเนอะ ปอนั้นเนอะ ปอนั้นสายัณเนอะ อย่างนึ่ง สารภี โอ้ เปิ้นมาสรุปธรรมโตย ขอบคุณปอนั้นนักๆ สายสุดท้าย เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน ตุ๊ลุง โอ้ ลู่กั๋นกั๋นนะ สายนี่ซ้อนกั๋นขนาดเลยเนาะ แม่หยัง แม่หยัง บอกกั๋น แม่ศรีพันธ์เจ้า อยู่ดีมีสุขเน่อแม่ แม่โจ้ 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 อินเดียเน่อ สาธุ มาแหมสาย แหมสาย อ่ะดูเปิ้น บุญมา เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน แม่บัวคำ จินดา แม่บัวคำ จินดา ป้าแจงมัน แม่บัวคำ จินดาเนาะ ฟังเสียงโทรศัพท์ชัดเจนดีเน่อ ตะเอียะนะ ฟังตุ๊ลุงมาตั้งเมื่อแต่เจ๊าออกใหม่ๆ อะ ผู้ก็ฟังแถม ผู้ก็ฟังแถม ผู้ก็มาแถมอยู่ เอามาแล้ว เจริญปอน สุดท้าย เอาเลยแม่เพ็ญ เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนเน่อเจ้า ตุ๊ลุงเน่อ ตุ๊ลุงเดินทางหื้อปลอดภัยเน่อ ไหว้สาเจ้า หยาดน้ำละก้า หยาดน้ำละก้า เจ้าตี้ธรรมฮู้เหรอ ถ้าบ่ได้ฟังสักกำธรรมอะ เอ้า ขอโทนสายก่อนนะ ขอโทษด้วยเน่อ ตี้เปิ้นโทรมา ตุ๊ลุงขอวางสายก่อนเนาะ ก็เดี๋ยวก่อนท่านพระครูชลธารพิทักษ์วัดปุ้นเน่อ เปิ้นจะ ดอยสะเก็ดนะ เปิ้นจะมาเข้าต่อ ปอหลวงพ่อกฤษปางโม่เน่อ พุทธอุทยานปางโม่ ยายน้อยกาดนัดบ้านอัน ดอนหลง เล่าข่าวเรื่องวันแม่โตย ป้อบุญศรี ญาณะ บ้านแม่อายเน่อ ขอบคุณหลายๆ สามเณรเอาหลัก ปัญโญนันท์เน่อ วัดสันเหมิง แม่สุแก้ว ศรีลาภรณ์ สลีเต แม่ศรีทร หนองบัว ไชยปราการฮะ ป้อหนานประเสริฐ นาน้อย นาแดง จังหวัดน่าน หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ อุ๊ยสาว คุ้มตะวัน เมืองวะ แม่เอื้องไพร ชัยยอง จากดงฤๅษี บ้านโฮ่ง แม่จันสม มณีจักร จากแม่อาย แม่ติ๋ม อุโมงค์ จากลำพูน อ้ายพงษ์เน่อ บ้านแซม ป่าซางนะฮะ แล้วก็มีแม่คำปัน บุญธรรม เกาะคา ลำปาง ป้อหนานสายัณเน่อ นักปราชญ์บัณฑิตของเฮานี่มาสรุปธรรมนะ อยู่อย่างนึ่ง สารภี แม่ศรีพันธ์ แม่โจ้ แม่บัวคำ จีนา ตาจ้าง แม่เพ็ญ ขาวเตี้ย ได้ 18 สายนะ ขอบคุณกู้เสียงกู้สายเน่อ ตี้เปิ้นได้โทรมา พูกเจ๊าฟังกั๋นใหม่เนาะ พูกเจ๊าก็มาอยู่ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง